来回记他这样。阿内卡萨地坦达兰坦达维坦阿内比坦，卡哈卡兰卡维坦诺杜卡萨地布纳布纳，卡哈卡拉卡地托地布纳吉哈纳卡哈地，塔巴地巴杜卡贝卡卡哈古坦维坦格坦。We think Karakata Satan Tanana Kaya Misaka Tadukore. Eri Jaima Dua Mati Bene, no Mati de Sagan Biro Bawa Assassa Tisau Lare A Kaha Karan Suraka Engu.ที่ชอบแต่เลดมาไอ้ที่เลดมาบดุโรบดุโรสระมันยังชอบเปล่ามันมีแค่ไม่มีแค่ได้ตัวจำมือลูกที่ลูกไปตัวเล่เล่เล่แค่อะไรตัวเล่เล่เล่แค่ได้สระนะโอ้สาสกาเจ้าหน้าตาเนี่ยเล่ตาเนี่ยเล่ระตีบีรบยามวยระไอ้ที่ตาเนี่ยเล่ระโอ้ลูกมีอาสุกะเนี่ยสิ่งที่มันมีเนี่ยอะไรเล่หกดังนั้นที่มาเรียนตั้งแต่เลี้ยงนั่นสิอุกมาก็ว่าลูกเดียวกูไม่จีนั่นกูสวยตู้กูไม่จีนั่นลูกพี่บอกอะไรอ่ะด้วยขณะขณะไม่พี่บอกขณะขณะพี่เทไอ้เรื่องด้วยป้ามากูไม่ด้วยจริงนะไอ้เรื่องด้วยตู้อ่ะดูไม่ติดใจแค่นี้พี่รู้บอกอะไรไอ้เรื่องจะเอาขนาดด้วยมีด้วยมีได้ไม่เจริญมันนับเสร็จไม่เจริญมันนับเสร็จรู้ครั้งนับเสร็จด้วยตุ้มยามะเก่าจิโอราสุนเสดแห่งนี้โดนเนี่ยมันเถอะโดนเนี่ยมันเถอะเก่านับจิโอได้หาสุนเนาะเก่านับจิโอได้เสดแห่งอาจารย์มันเองครับมันเนี่ยเราที่สัมผัสลิขุมยังคงเทคโนโลยียูนิเวอร์ซิตี้มาพัฒนาขึ้นที่นี่จะพัฒนาออกมาแล้วบูดาสเปรย์สระสาวเป็นอังกฤษเตียไทยงาโอลีลาบิโดตุลินาลดลดบิโดยีทาร์เต็มไปด้วยยีทาร์สาวก The practical neuroscience of happiness, love, and wisdomโอ้นอกไปสัญญาเต็มเป็นญาชุดทองนี่ญาสาวพยาโอ้นอกต้องตัดทางญาสาวพยาโอ้นอกเราไปรู้มั้งไม่ตีบถ้าไปไหมโหระเรตียาหัวจีบีโรไอเดียอะไรจริงเนี่ยดูโอ้นอกเราไปรู้จังว่าอะไรแล้วจีบีโรถ้าเราบูดาสเบรนด์ก่อนสัญญาเนี่ยท้าวเส้นเฉลี่ยติดในที่จีบไปญาสาวพยาโอ้ยมันยังเดียวไหนที่จะได้อะไรไหนที่จะได้อิมมูชันนี่อะไรอยู่เว้ยปุ๊บเรามามีไปยังสุดเดี๋ยวมาพัฒนา your brain preferentially scans for registers stores recalls and reacts to unpleasant experiences as we have said it's likeVelcro for negative experiences and Teflon for positive ones. Ludaria Onoka, he unpleasant Payamu Michigan, a dweejo, Uboma Sepiate, Kajalo Sepiate, Kajate, a chai mami.กามิจาวูโชชูชูตัวนั้นสิไอโชชูตัวนั้นใจไม่มีกาจะได้กูไม่มีลูเดียกูนับถือเพียวไหมที่นี่ที่เจ้ากูใครใช้คนหาเช้ามันเสียรถเท่าไหร่เช่นพันตัวนั้นจีจ่ายบิดาค่ะนี่ใจนี่ใจหัวเลยจีเดียเลยจีกูได้ตลอดที่อิโมชันอินเวสเมนต์ตลอดที่ดูซาบิโรโอที่เศร้าทารุเจ้าอย่างเราที่เฮียยังกูตัดไปลาเรดูได้ไงลาเรดูได้ยาเนี่ยเชื่อดูต
ထောင်လောက်ရှိတဲ့လူကဒီချောင်းကိုဟိုကြည့်ပြီးတော့မုဒိတာဖြစ်တာအဲ့ဒီထဲမှာလူတယောက်လောက်ကဟိုပြောဒီပြောရှားပြီးတော့ပြောတယ်ဆိုရင်အဲ့ဒီ negative ပြောတဲ့လူရဲ့စကားပဲခေါင်းထဲမှာပို့ပြီးတော့ကြားမိပွဲပြီးသွားတဲ့ခါမှာအဲ့ဒါပဲပို့ကြားမိတယ်ကျန်တဲ့လူ999ယောက်သူတို့ချင်းမွန်းတဲ့အပန်းထိပ်ပြီးတော့မမြင်ဘူးစိတ်ထဲမှာတည်မကြရယဟန်တပါအဟုတ်တိုင်းကြီးဆောက်တယ်ပဲအုတ်ပေါင်းတစ်ထောင်စီအုတ်တစ်ချက်ကနည်းနည်းလေးအပုံစံမကျဖြစ်နေတယ်999ချက်ကတော့အရန်ကိုလှတယ်တစ်ချက်ကတော့အပြုံနည်းနည်းထွက်အဲ့ဒါနဲ့အဲ့ဒီလိုစဉ်စွန့်ငံသွားတဲ့အဲ့ဒီအုတ်တစ်ချက်ကြောင့်ပဲတွေးနေစွန့်စားလည်းပဲအဲ့ဒါဘယ်လိုလုပ်ကြလဲလို့ဖြစ်သွားတယ်မသိဘူးသူကသူခွင့်မလွတ်နိုင်အုတ်တစ်ချက်အချောင်းကိုတစ်ချိန်တွေးလိုက်တော့မကျင်တဲ့တစ်ချိန်တွေးလိုက်တော့နှစ်ချက်ဖြစ်သွားတယ်နှစ်ချက်ဖြစ်သွားတော့အဲ့ဒါကိုနောက်တစ်ခါထပ်တွေးတော့လေးချက်ဖြစ်သွားတယ်ဒါတင်းချန်သဘောမျိုးနဲ့တွေ့တယ်လေနောက်တစ်ခါထပ်တွေးတော့ရှစ်ချက်ဖြစ်သွားတယ်သူကသူ multi plan လောက်ပါတဲ့အုတ်999ချက်ကိုတော့မတွေးမိဘူးမတွေးရမိခါဆိုတော့တွေးတန်ဖို့တိတ်လို့မထင်ရှာဘူးဒါကို negativity bias လို့ခေါ်တယ် negativity bias of memory အဲ့တော့ consequently when positive experiences outnumber negative ones နော် even when positive experiences outnumber negative ones positive ဖြစ်တဲ့အတွေ့အကြုံတွေကချင်းမွန်းတယ်ဗျာ negative ဖြစ်တဲ့အတွေ့အကြုံတဲ့အများကြီးများတဲ့အောက် number ဆိုအများကြီးများတဲ့ဆိုသည့်တိုင်းတော့ the pile of negative implicit memories naturally grows faster အဲ့ဒီ negative comment မကြိုက်တဲ့လူကပြောတယ်အဲဝေဖန်တယ်အဲ့ဒီယဟန်တပါးနေနေဆိုရင်အဲ့ဒီအုတ်တစ်ချက်အကြောင်းအဲ့ဒီအုတ်တစ်ချက်ကသူ့ရဲ့ခေါင်းထဲမှာit grows faster သူ့ကိုယ်သူပြန့်ပွားအောင်ကိုယ်ပွားအောင်လုပ်တဲ့နေရာမှာပို့ပြီးတော့မြန်ဆန်နေဒီလိုဖြစ်တယ် Then the background feeling of what it feels like to be you can become undeservedly glum and pessimistic. ဒါကြောင့်အဲ့ဒီဟာကိုခြုံငုံပြီးတော့အတိတ်ကိုပြန်ကြည့်တဲ့အခါမှာအကောင့်ထက်အဆိုးကိုပဲပို့ပြီးတော့မြင်မိတယ်။ဒါ emotion က dictate emotion က ဖန်တီးပေးတယ်ကျူးကျဲ negative emotion ဖန်တီးပေးဒီ negative emotion သူဖြစ်ပေါ်လာတာဘယ်ဘယ်အနေဖြစ်ပေါ်လာဆိုတော့မသိစဲနေဖြစ်အဲ့ဒါကိုတတိတရားမရှိလို့ mindfulness မရှိလို့မရှိတဲ့အတွက်ကြောင့်မလို့ဒီတိုင်းမှာမသိစဲနေဖြစ်ပေါ်လာတဲ့မသိစဲနေဆောက်လိုက်တဲ့မကျင်းတဲ့စိတ်မပျော်ရွှင်တဲ့စိတ်အလိုမကျတဲ့စိတ်အလိုမပြည့်တဲ့စိတ်စိတ်တိုင်းမကြအဲ့ဒါတွေအားလုံး emotion တစ်ခုဆိုရင်အိမ်တလုံးဖြစ်သွား emotion တစ်ခုအိမ်တလုံးဖြစ်သွားအဲ့ဒီအိမ်တွေကိုလည်းပဲဒီ negative ဘက်ကိုပဲပို့ပြီးတော့ตายရတဲ့ဒီအုံနောက်ကအမြဲတမ်းကိုးပွားနေတာအမြဲတမ်းပဲ multiply လုပ်နေတာများအောင်လုပ်နေတာအဲ့တော့အင်းလို့မြတ်စွာဘုရားခေါ်ကဟခန္ဓာဒီဟာကိုဘသူကဖန်ဆင်းတာတော့တည်ထွင်တာတော့ဆိုတော့မသိလို့မမြင်လို့ပြောကြရကိုမသိစေဤပရိစ္ဆသမုပ္ပါဒ်နဲ့ပြောရင်အဝိဇ္ဇာပစ္စယသင်္ခါရမသိလို့ဒီအင်းကိုဆောက်မိတယ်ဘာအင်းလို့ဆိုတော့ negative emotion ဆိုတဲ့အင်း
အဲ့အိမ်ကိုဆောက်မိတာဒါကြောင့်မြတ်စွာဘုရားဖျားဖြစ်ပြီးနောက်ပိုင်းမှာ negative အိမ်ကိုဆောက်တဲ့အဝိဇ္ဇာ negative အိမ်ကိုဆောက်တဲ့အကျင့်အဲ့အကျင့်ကိုဟိုအဲ့ဒီစိတ်ကိုတော့တော့ဆွဲနေတယ်အဲ့ဒါကိုဒဏ္ဍာရအဝိဇ္ဇာနဲ့တဏ္ဍာဒီနှစ်ခုကိုမြတ်စွာဘုရားကလူတယောက်ကိုလက်ညှိုးငောင်းငောင်းထိုးပြီးတော့အာပြတ်ပြတ်သားသားပြောတယ်ကြောတိအလားဟေးအဝိဇ္ဇာနဲ့ဒဏ္ဍာဆိုတဲ့လက်သမားနင်းတို့ကိုမမြင်လို့နင်းတို့အိမ်ဆောက်နေတာကိုမသိလို့နင်းတို့ဆောက်ခဲ့တဲ့အိမ်ကြီးဟဲ့ကိုငါဘဝပေါင်းမြောက်များစွာနေခဲ့တယ်တချို့ဆိုရင်စိတ်ဆိုးတာတစ်နှစ်လောက်ကြာတယ်တချို့ကြာတော့ဆယ်နှစ်ကြာတယ်တချို့ကြာတော့နှစ်20ကြာတချို့ကြာတော့လူမျိုးအလိုက်စိတ်ဆိုးတယ်တချို့ကြာတော့အဖွဲစည်းလိုက်စိတ်ဆိုးတယ်တချို့ကြာတော့ဘာသာကြီးအလိုက်စိတ်ဆိုးတယ်တချို့ကြတော့အယောင်အလိုက်စိတ်ဆိုးတယ်စိတ်ဆိုးပုံအမျိုးမျိုးပဲစိတ်ဆိုးပြီဆိုရင်စိတ်ဆိုးဒေါသဆိုတဲ့အိမ်ကိုတိဆောက်ထားရတာဒါကြောင့်အဲ့ဒီအိမ်ကိုဖျက်ဆီးပြက်မယ်ဘာနဲ့ဖျက်ဆီးပြက်မှာလဲဆိုတော့တတိတရားနဲ့ဖျက်ဆီးပြက်မယ်နားလည်မှုနားလည်မှုနဲ့ဖျက်ဆီးပြက်မယ်သူနေရာမှာနေเสียပါတီဆောက်မှာတော့ဗြဟ္မမေတ္ဟံဒိဋ္ဌိသအနုပက္ခမသီလဝါဒတနေနသံပန္နောကာမေတုဝိနေယကေတံနိုင်စာဒုက္ခပတေယံပုဏ္ဏရိအဲ့ရှိမှာဒိဋ္ဌံဇရဏိဒိဋ္ဌိနောဝတေယနောမေတ္တာတုတ်တယ်တေယနောယဝတ္တတဝိဒမေတ္တဧတံတတေအဋ္ဌိယဗြဟ္မမေတ္တံဝိဟာရမိတ္တံနတ်ပြမာရီနေတဲ့အိမ်ပုံစံမျိုးနတ်ပြမာရီနေတဲ့အိမ်ကိုယမဝိဟာရလို့ခေါ်တာဝိဟာရဆိုတယ်နေစရာပဲကိဟလည်းနေစရာပဲဒါပေမဲ့ quality ကျန်တခြားတယ်ဝိဟာရကြတော့သူ့ရဲ့ quality က positive emotion positive emotion ဒီဟာဝဲဒိဗ္ဗံပညာရှိတဲ့ဗုဒ္ဓရဲ့တရားတော်နဲ့ဗုဒ္ဓရဲ့တရားထိုင်ကြီးကိုလေ့လာပြီးတော့နောက်ထပ်ကြည့်ရတဲ့သာဝတ္တကစိတ္တတာစပရိတ်တေတ္တမင်းလာအောင်နာခရောင်သာသာဝတ္တကတိုင်ပြည်ဘုရားစရခိုင်ဖို့ညာဗတ်ရေးဒီသာဝတ္တောnew scientist ဆိုတဲ့ journey ရဲ့ nature ဆိုတဲ့ journey အဲ့ journey ရဲ့အဲ့ဒီတာဖြစ်25နှစ်လုပ်ခဲ့တဲ့ James Kingsland ဆိုတဲ့တဲ့ဝင်ပညာရှင်ကရေးတာသူကိုယ်တိုင်တရားဝင်ပြီးမှရေးတာစာမျက်နှာ196မှာပြောတော်မူဆိုတော့တို့ထအောင်ပါလေis less well known that altruistic behavior, for example, volunteering to work for a charitable organization or giving up your seat to someone who needs it more than you do, not only improves psychological well-being but also physical health and longevity.ဘရာဟိတသူများအတွက်တွေးပြီးတော့ဘရာဟိတလုပ်ငန်းလုပ်ရဖို့လေချာမျိုးဒီနေ့ဒီเจ้าကိုလည်းအဓိကဒီ၆တဲ့အလူရှင်ဒီဟာလေချာမျိုးနေဆိုတော့လေချာမျိုးမှာဘုံဝင်စာတိမှာလူငယ်လေးတွေတဘာဝပဝန်ခြင်းကိုတံဘိုးထက်တောင်ဆိုပြီးတော့အမိုက်ကြီးကောင်းအမိုင်းကောင်းတာကလူတိုင်းမကောင်းနဲ့အထူးသဖြင့်
ကိုပြစ်တဲ့အမိုက်မဟုတ်ဘူးဆိုရင်ဘယ်သူမှမကောက်ချင်အမိုက်ကောက်တဲ့လူကိုလူတွေကအာတိမ်ငယ်တဲ့အလုပ်လို့သူတို့မြင်ကြတယ်ဒါကြောင့်အဲ့ဒီတိမ်ငယ်တဲ့အလုပ်ကိုလုပ်နိုင်တဲ့ပုဂ္ဂိုလ်အများအကျိုးအတွက်မြင်ပြီးတော့မြေကြီးလဲအဲတန်ရှင်းအောင်မြေကြီးလဲကျမ်းမအောင်လဲချားမြို့လဲပဲအဲတာယာလှပအောင်အပြင်ကနေပြီးတော့အပြင်ကလူတွေလဲချားမြို့ကိုလဲရောက်လာတဲ့ပုဂ္ဂိုလ်တွေရောဖြတ်သွားတဲ့ပုဂ္ဂိုလ်တွေရောလဲချားမြို့ကိုရောက်တဲ့အခါမှာ negative image ဒီဆိုးရွားတဲ့ဒီညစ်ပတ်တဲ့ပုံတန်မရစေပဲနဲ့ positive image လှပါတယ်အဲပုံရိပ်လဲချားမြေပုံရိပ်ရတော့အောင်ဆိုတဲ့စိတ်ဓာတ်နဲ့အမိုက်ကောင်းရင်ဒါသူများတွေတွေးပြီးတော့လုပ်တဲ့ပုဂ္ဂိုလ်ကြီးကိုယ့်အတွက်တွေးတာမဟုတ် self center မဟုတ်ကိုယ့်ကိုဗဟိုပြုပြီးတော့တွေးတာမဟုတ်သူများကိုဗဟိုပြုပြီးတော့တွေးအတ္တဆန်တဲ့အတွေးမဟုတ်ဘူးအနတ္တအခြေခံတဲ့အတွေးနောက်ဒီထဲမှာနောက်တစ်ခုပြော giving up your seat on the bus ရခါကားစီးတဲ့ခါမှာကိုယ့်ထက်ဘယ်သူကထိုင်ခုံလို့ဘိုးလိုအပ်တော့အသက်ကြီးတဲ့လူတွေလားနေမကောင်းတဲ့လူတွေလားကလေးတွေလားအဲ့လိုတွေးပြီးတော့သူတို့ကိုဦးစားပေးတဲ့ပုဂ္ဂိုလ်အဲ့လိုပုဂ္ဂိုလ်မျိုးကလည်းသူတို့သူတွေနဲ့တွေ့ရှိချက်အရာကျမရင်လည်းကိုကောင်းတယ်အတန်လည်းပူရှိအတန်လည်းပူအာဗုဒ္ဓကဗုဒ္ဓမြတ်စွာဘုရားပြီးခဲ့တဲ့နှစ်ပေါင်း1600ကပြောတာကိုအခုသိပ္ပိညာကသဆင်ထောက်ခဏ by contrast အဲ့လိုမလုပ်တဲ့ပုဂ္ဂိုလ်ဖြစ်ရင် research has found that people who exhibit high levels of hostility show signs of faster cell aging အဲ့လိုမဟုတ်ပဲနဲ့ဘာပဲဖြစ်ဖြစ်ထိတ်ကနေဆိုဒေါသဖြစ်ထိတ်ကနေဆိုဒေါသဖြစ်ဆဲလိုက်ဆိုလိုက် Facebook ထဲမှာရေးနေတယ်ပဲတခါတည်း negative comment တွေပဲရေးတယ်ဟိုမြန်မာလူပဲရေးရေးရှမ်းလူပဲရေးရေးအင်္ဂလိပ်လူပဲရေးရေးဘာဘာသန်းနဲ့ပဲရေးရေးဒေါသဒေါသ negative emotion negative emotion ပဲဘာဘာသန်းနဲ့ပဲရေးရေးအဲ့လိုရေးတဲ့ပုံကကြတော့ခန္ဓာကိုယ်ထဲမှာရှိသလိုဆာယောကfaster cell aging အလွယ်တကူသူတို့အသက်ကြီးတယ်ထယ်လိုမီယာခေါ်တာပေါ့ဒီဒီဆေးပါးကစကားနဲ့ထယ်လိုမီယာခေါ်တယ်အဲဒီ cell ရဲ့အဆုံးကအ cell ရဲ့အဆုံးကိုဒါထယ်လိုမီယာလို့ခေါ်တယ်အဲဒီထယ်လိုမီယာကအသက်တူတယ်အသက်တူတော့ဘယ်လိုဖြစ်တော့ဆိုအသက်30ပဲရှိသေးတယ်အသက်45နဲ့လောက်ဟိုအဲဒီရုပ်ပေါက်အသက်45ပဲရှိသေးတယ်အသက်60ကျော်ပုံနဲ့ပေါက်နေတယ်။ဘာဖြစ်လို့လဲဆိုတော့စိတ်ထောင်းတော့ကိုကြီးဒေါသကထောင်းတယ်။ဒေါသကထောင်းတယ်။ဒါကြောင့်အဲ့ဒီဒေါသဆိုတဲ့အိမ်ထဲမှာမနေနဲ့။မေတ္တာဆိုတဲ့ကြောင်းထဲမှာနေပါ။ဒီနေ့ဒါလေးပြောခြင်းIt seems that being happy makes you feel more altruistic and behaving altruistically makes you feel happy. ကြောရှင်တဲ့ပုဂ္ဂိုလ်ဟာအများအတွက်ပူတွေးပါလေ။ပူတွေးတတ်တယ်ဒီပုဂ္ဂိုလ်။အများအတွက်ပူတွေးတဲ့ပုဂ္ဂိုလ်ကလည်းပဲကြောရှင်တဲ့ပူပြီးတော့ကြောရှင်တဲ့ပုဂ္ဂိုလ်ဖြစ်ပါလေ။ဒါသိမှပညာပြောတာ။ဘုံဘုံပြောတာ။အဲ့ဒီမတိုင်ခင်ဗုဒ္ဓကဟောတာ။သာဘူးပဲဒီနေ့ညကိုဆောက်တဲ့ဟာဘာဆောက်ဦးပဲဆောက်ဆောက်ပြမစူတရားရဲ့ quality တွေရှိအောင်ကိုယ်နှလုံးသားထဲမှာကိုနေရင်အဲ့ဒီဆောက်ဦးကဝိဟာရဆိုတဲ့အကြောင်းဖြစ်သွားတယ်အပြင်းနေနဲ့ချင်းတော့ဇက်လေးပဲဖြစ်ဖြစ်ပဲဒါပေမဲ့မေတ္တာနဲ့နေတယ်အများအတွက်တွေးတယ်အများအတွက်အများရဲ့အကျိုးအတွက်ကိုယ့်ရဲ့စိတ်ထဲမှာထည့်
သမင်းစားရမယ်ဆိုရင်မိသားစု၃ယောက်ရှိတယ်ဆိုရင်ကိုမစားခင်မှာကျန်တဲ့မိသားစုနေရာအမ်ပကံထဲမှာသမင်းရှိလားဟင်းရှိလားရေလိုနေလားဘာလိုနေလားအဲ့ဒီတစ်ချက်လေးကြည့်လိုက်မေတ္တာစိတ်ဖြစ်သွားတယ်အဲ့ဒီသမင်းဝိုင်းကသူကနတ်တေဝါတွေသမင်းဝိုင်းဖြစ်သွားတယ် quality ကြောင်းပါတယ်အဲ့လိုမဟုတ်ဘဲနဲ့ခါတယ်ကိုယ့်အကူကိုယ့်ပကံထဲကိုခတ်တဲ့ဘသူရဲ့ပကံထဲမှာဘာရှိရှိမရှိကိစ္စမရှိဘူးငါပိုက်ပြင်းတော်ပြီအဲ့ဒီစိတ်နဲ့စားရင်တော့မတိစိတ်နဲ့စားတဲ့ကိုကိုလေးဘာစိတ်နဲ့စားတာတော့မတိစိတ်နဲ့စားတာအဲ့ဒီအကျင့်ကိုပြင်ရမယ်လို့ဆိုလို့လားလဲဆိုဘုရားကအဲ့ဒီအကျင့်ကိုလုံးဝနဲ့ပြင်ကြည့်ရော metaphor ဒီဥပမာပေးပြီးတော့မိညာဘာဥပမာပြောဆိုတော့မတိစိတ်နဲ့ဆောက်ထားတဲ့ဒီအိမ်လေးကိုငါဖျက်လိုက်ပြီခေါင်းမောနေစားဖြတ်လိုက်ပြီဘင်းကြဲလည်းအကောင်လုံးဖြတ်လိုက်ဘာမှမကြံတော့အဲ့ဒီစားဘာဒီပွားများထားတော့ဆိုတော့ပြန်မစူပြန်ပြန်မဝိဟာရမေတ္တာအခြေခံတဲ့အိမ်နေရာအကြောင်းကိုတိဆောက်ထားတယ်ဒါကြောင့်ဒီနေ့ညအိမ်ကိုတော့ဟောမှာအကြောင်းကဲ့သို့ဆောက်ပါဆိုတာကဘယ်ဆောက်ဥပဲဖြစ်ဖြစ်ပြမစူတရားရဲ့ quality ရှိအောင်ဆောက်ပါပြမစူရဲ့ quality ကဒီအုတ်ကိနဲ့ဒီသံနေနဲ့တိတ္တာတွေနဲ့ဆောက်ရတာမဟုတ်ဘာနဲ့ဆောက်ရလဲဆိုအေတံသတိံအဒိဋ္ဌိယတတိတရားနဲ့ဒီဆောက်ရတယ်ဘာနဲ့ဒီဆောက်ရတော့တတိတရားနဲ့ဆောက်အင်္ဂလိပ်လို mindfulness လို့ခေါ်တယ်တတိတရားနဲ့ဒီဆောက်ရအဲကြောင့်တတိတရားအခြေခံတဲ့ပြင်မစုတရားပြည်စုံတဲ့ပုဂ္ဂိုလ်များဖြစ်ပြီးတော့နေတဲ့နေရာတိုင်းအလုတ်ခွင်မှာပဲဖြစ်ဖြစ်အိမ်မှာပဲဖြစ်ဖြစ်ကျောင်းမှာပဲဖြစ်ဖြစ်ခီးသွားတဲ့အခါကားပေါ်မှာပဲနေရာတိုင်းနေရာတိုင်းဝိဟာရဆိုတဲ့ကျောင်း quality မျိုးရရှိပြီးတော့ကိုယ့်အကျိုးသူများအကျိုးဆောင်ရွက်ခြင်းနဲ့အပျော်ရွှင်ဆုံးပုဂ္ဂိုလ်များဖြစ်နိုင်ကြပါစေ။အဲ့နဲ့ဟိုကဟောပန်တိုင်းရနံကြောင့်မစီစံဘာသာစနာလံခံဝင်တာလေနဲ့ပြန်စစရာခေါင်းနဲ့တန်းတက္ကံခေါင်းမုံနိုင်ခံကနသမိုက်တီမန္တလေးဒီဝင်တန်လေးအမ်ဒီဖို့ဆိုင်ဝနာခေါင်းမြောင်နံတင်ကြည့်လက်တန်းလူလံပြန်ကောက်ပြန်နောက်သောဌာနလုံးစေနဲ့တက္ကံကြီးစံဒီကိုင်းอันกันโอมกันเสียละ3วันที่นั้นคนใน6ขอตราอันเฮาใครขอได้ว่าอย่าสร้างคืนเฮาสร้างจองนะอย่าสร้างคืนเฮาสร้างวัดความผ่าจองมันเปิ่งในที่สร้างล่ะคืนน่ะเป็นที่คนเพราะว่าซึ่งในคนอันวนซื่อๆได้คืนน่ะเป็นที่คนเฮือนเขาอยู่คนลําเขาอยู่จองสังเป็นที่สังขาเจ้าเขาอยู่ที่เจ้าข้าเขาอยู่ในที่บ่ซั่นคุยเหมือนน่ะจะเฮาเคยว่าแน่มันซั่นก็เผออยู่กําแน่อันเฮาว่าแน่อันนั้นคือนังจองในบ่ว่าซั่นในคําพ้อนในวนว่าบ่เป็นวัดว่าผ่าจองเหมือนเจ้าในที่มีจิกมันเห็นที่มียอดมันเห็นสําคัญอย่าไว้เป็นเช่นไหนว่าพ่อเป็นที่เฮือนซ้ำเรียกเหลือนั่นพ่อเป็นที่เฮือนน่ะมันจะเราพอใครมาเลยมาเลยมีโอ้ยโคฮาสโอ้ยเสียไปมาเลยพ่อเป็นจ้องมันจะได้ผุยมันหมดเป็นที่หันถึงอันเป็นที่มาแตกกันในปองใช่ไหม
อันจะพูดให้ว่าเนี่ยให้ว่าผังห้างทั้งนอกมันอาร์เคเต็กเจอร์ดีไซน์อันทั้งนอกมันแล้วให้ว่าเคยดีไซน์เคยเฮ็ดจริงก็เฮ็ดเฮ็ดสั้นเดียวก็เฮ็ดเฮ็ดสั้นเดียวเฮ็ดผักเดียวก็ได้บอกให้คนน่ะจะสั้นเดียวเฮ็ดผักเดียวก็ได้เฮ็ดให้มันเป็นจองเนี่ยมันอิงเหนือทั้งเด็กทั้งใหญ่มันอันนั้นน่ะหมดเงินตรองเป็นเหี่ยงมันหาเหี่ยงไปเสียนมันหาเหี่ยงไปไหนแล้วมาหดร่างไหนหมดหาเหี่ยงไปแล้วทำมันเพราะกึ่งหมดหาเหี่ยงไปไหนมันจะเลยเป็นอีสานจะเลยมีอีสานจะเลยมีอันสินทั้งโบขวบุญสมวัตจะเลยมีนั่งใจจะเลยมีนั่งใจมันจะกว่าที่ไรก็มันจะว่าข้าราชการเงินคำเกี่ยวเสียงใช่ไหมยังเลยไปก่อนไปก่อนคืออันมาหาสู่ในข้าราชการที่สู่ในข้าราชการนั่งใจสู่ฉันจะบอกว่าใช่ไหมนั่งใจอันไหนนั่งใจอันเขามีดอกนั่งใจลีดอกกันไหนอันเขาโม้ว่นจากกันอันนี้อันเฮ็ดให้เป็นจ้องทิฏฐิมันจะเรียกว่าจ้องมนต์เจ้าเลยเป็นจ้องจะเป็นวิหารธรรมจะตะกาวกลัวหัวเฮิร์นปวดมือขึ้นทีเฮิร์นนั่นแหละเอาหมักตาเมตตาใส่ด้วยกันนะมีดังท่านใส่เนื้อกันก็มวยเปล่าบ่อยว่างในการในเฮิร์นนะเป็นจ้องหอกคำเดียวเป็นวิหารธรรมคำเดียวอันเฮาว่าไงมันเปลี่ยนนำกัดมาหัวใจเสียน้ำโบว่าย้อนผักหวังไว้ในหมอกหัวใจเนี่ยเอาน้ำกัดมโหใจว่านะอ่านเฮาเฮ็ดเนี่ยดีอยู่ที่เช้าอ่านเฮาเฮ็ดเนี่ยใครหมดหาเหงแสนก็ได้หมดหาหมื่นแสนก็ได้หมดหาปักแสนหมดหาสิบแสนหมดหาแสนใครหมดกาก็หมดเป็นสังใครหมดกาหมดเป็นสังเฮิร์นเกียรติเนี่ยเป็นสังว่าใจเก็บเนี่ยเพราะว่าใจเก็บแล้วเนี่ยจ้องเขาเลยมันใครกว้างหนาในกว้างแล้วมันใจจ้องมันเป็นขึ้นแบบว่าขึ้นนั่งจ้องเลยมันเปิงอีสังหนาในความอังกฤษเลยว่า home และ tang house เนี่ยข้อความสองคนอันเขาใช้คอนะ feel and home เนี่ยนะอยู่เหมือนเช่นขึ้นสู่เจ้าหน้าพอเปิดมาเหลียอยู่เช่นเหมือนขึ้นสู่เจ้าพอกินข้าวในก็กินวันวันค่ะเหมือนเช่นพี่น้องแต่อย่าไปเก่งเธออย่าไปอ่านนะนำความเมตตาใช่ไหมนำความอันมีนำใจรีดอกกันใช่ไหมอันที่เราแข่งเขาเนี่ยอยู่ง่ายอยู่รวมนึกใจอยู่ง่ายอยู่รวมป้องใจซึ่งนั่นแหละนึกใจเนี่ยอยู่ขับกินกินใจก็ให้กว้างกว้างมันอยู่กินใจอยู่กินใจเมืองอังกฤษเนี่ยมันเกลียดนะมันเรียกเรียกหรือเมืองห่มตุ้มเนี่ยเรียกหรือไงเพราะเขาสามารถแจกกันทั้งเป็นสีเมืองอังกฤษเห็นเมืองสกอตแลนด์เห็นเมืองเวลส์เห็นเมืองไอร์แลนด์เห็นมีทั้งสิ่งเสียงเพราะอังกฤษเมืองเดียวนะเมืองอันเป็นใหญ่นะเมืองอังกฤษเมืองเดียวนะเขาจะแจกด้วยพิธังในเทียนหมอกเมืองไต้จะเรียกหรือเมืองไต้ก็อย่างคนอันทบให้เขียนนั่นแหละแค่ทบที่แล้วทบเพราะว่าห้องหาเขาเนี่ยเขาช่วยแทงก็เพราะนั่นแหละคนอันไรขำตั้งเพื่อนเจ็บเจียงสิกว่าโซ่โฮมโซ่พุ้ยโซ่เหลือโซ่ไม่ดีเขาแต่เปลี่ยนมากกว่าป้าเสียมแนวสันแมนเดลเขาอันคนอันผู้อ่อนโหกูดีๆนะย้ำคอยอยู่ที่นั่นทำความที่เบิ้งเขาเขาดูหลอมรุ่มน้าเป็นคนเวลาซีซีแต่ใจเขาคว่ำเนี่ยพอเปิดใจเขาคว่ำเนี่ยเขาหลัดความเขาได้นะหลัดความมันกินไหนเขาไม่ใช่รู้มันนะนะการคิดคัดใจกับคัดใจการคิดคัดใจเพราะกันหลัดเนี่ยบนหูคำเหลียวเขาไม่ใช่เขาไม่ใช่อังกฤษบนหูคำเหลียวเขาหลัดความมันบนหูคำเหลียวเขาไม่ใช่มันบนหูคำเหลียวนะโมกูบอกแน่แต่พอเมื่อบนไปก็หูจักน้ำมือไปมีสิ่งมีเสียงเนี่ย
เท่านั้นลาดความในลองน่ะลงเป็นวาดีครับคำมันติริพอกนะมีดูกิงตะกาวสองกบว่าเขาลาดกว่านะลาดความมันขึ้นข้างของใจว่าขึ้นข้างของใจอันในมือพูนมาหมอกสี่ห้าปีเจ้าคนนั้นลาดความหมดลองน่ะลงเนี่ยพวกไว้เสียนั้นสามสี่ปีขึ้นเหตุการณ์คนนำให้เป็นผู้ชักมันนะกำเนิดสังวาเสียเขาเนี่ยดีทอมนะสิ่งลองความใจยังไม่ดีทอมอ่ะอันเขาใครว่าไหนเขาเชื่อเนี่ยอังกฤษเนี่ยกว่าล้างความเขาเนี่ยใครว่าเชื่อว่าใครผิดก็ผิดอ่ะ Your English is very good เนี่ยความอังกฤษส่วนในแก่น่ะเนี่ยนะไม่ยอมเขานะเขาหูตัวก็เหรอแต่เมื่อไรเขาหูตัวไงว่าความอังกฤษเขาในจานพอวาเสียเขาในอุ่นใจนะเขาหันหลาดแทนพอหันหลาดเนี่ยทำขึ้นมาแทนหันหลาดขึ้นมาแทนไอ้เลยเขาหักความมันแน่หักอังกฤษมาอยู่ปากน้ำเขาเนี่ยอันเขาโตมามันเนี่ยไปเป็นพวกอังกฤษอะไรเนี่ยไม่ใช่เลยเขาหูกูตัวผมแจ้งจะหูกูตัวกวยเขาหักกูตัวป้าบันขอความมีนั่นนะหักกูตัวขอเบอร์สั่งเนี่ยเขาหลาดความเขามาเนี่ยมีภาษีสิบอกตัวอังกฤษเขาพอเป็นคนต่างคืนนะตัวมาว่าตัวลูกก็ตัวอังกฤษก็เป็นนั่นไว้ในหัวนะโอ้ในมันขลิ่นนี้กันสิไหนนะขลิ่นนี้กันสิไหนในติการลาดปากนาบุญนะผมแค่นั้นกรมนั้นอังกฤษเนี่ยก้นเขาก็มีเอกเมืองของเขาเล็กให้สังเขาอุบเลยนะกำผ่านขอเป็นใจกว้างเลยจับปานมาอุบเมืองเขตอุบเมืองจับอุบเมืองไต้หวันเผาก็ป้องใช่ปะมันมาอุบเนี่ยมันเหมือนอังกฤษอังกฤษในเมืองดีร่างเขามาเนี่ยนะมันก็อันมันเฮ็ดผิดเฮ็ดจานมีตั้งน้ำลองกว่าลองมา transportation ก็พกป้องกันลองอุปงข้องงำก็พกป้องกันมันพกป้องกันในตับคืนนะตับคืนนะไปทำตังตับหลินตับหลินนั้นมาอุบเมืองเขตหลวงตับคืนนำสำอุบไต้หวันตับคืนนำเนี่ยเนวีเนี่ยนะเหยียดนั้นเขาสมโมปิงหันปิงหันเขาสูงครบนั้นเลยเขาขาอุบเมืองเมืองเปิดให้อันอุบพ้นของอุบลิลีช่อมตะร้านกวนเมืองไต้หวันเนี่ยคำจ้าใจสู้จะปั่นกะมือเลี้ยวเนี่ยปกติด้วยเมืองไต้หวันเนี่ยอันเขากว่าฮอลลีเดย์หรือบันเขากว่าที่แล้วมันจะเมืองอะไรกันเขากว่าความเมืองญี่ปุ่นเนี่ยจะกว่าหรือเมืองญี่ปุ่นเพราะเป็นในเมืองขี่ลงเนี่ยมันใช่ไหมเพอร์โคมาอุบเนี่ยเป็นทับไปลินมาอุบเนี่ยนะทับไปลินทั้งการเห็นว่าสูงเปลี่ยนไปแต่คือเฮลัยเฮตีเปิ้นเฮตซาจีเปิ้นไว้ว่าเปิ้นเป็นผู้เขียนรายละเอียดที่เปินกว่าตกถึงเมื่อเลี้ยวเนี่ยคนเมืองเขตครับคนเมืองเขตหลวงเนี่ยจังจะปั่นเลยไออันไหนใครหันว่าในโลกข้างในโทสะมันอ่อนดีมีเมตตาเนี่ยอ่อนดีเนี่ยกับในอันเฮือนเนี่ยทั้งจองเฮือนเนี่ยทั้งวัดเนี่ยมันเปิ่นซึ่งอยู่แทนความกว่าที่เรียกว่าขึ้นหลักกันความอังกฤษเมื่อไงกันโฮมดังเฮาส์เนี่ยเฮาส์เนี่ยคนเฮาบางคนมีเพื่อนเป็นลายดีสีดีหาดีกุ้ยอันเขาซื้อเจอในที่มียี่ดีเตียนเขาซื้อเจอที่เตียนละสังห้องว่าโฮมเนี่ย but this is my home เนี่ยซึ่งกุ้ยกับเขาอยู่มาหกปีเหรอเขากว่าที่นั่นเลยเพราะว่าเขาเนี่ยมันแหลกลายมาเมื่อเขาไปกว่าที่นั่นนะเตียนเขาเจอแข่งจีนเนี่ยเป็นตีประคุช่องสารน้ำมันไปเพราะกว่าที่นั่นนะน้ำใจในหลากหลายมามันฮัดวนมานะฮัดวนมาก็ในยุ่มโตมาเพิ่นพึกบันนั้นเนี่ยพึกบันนั้นกับฮอดที่นั่นฮอดที่นั่นเนี่ยมือเลี้ยวเนี่ย
ฮากว่าขึ้นในเฮามีดีนอนนะมีดีนอนสินะก็พอฮากว่าที่นั่นในพุทธาความคิดเนี่ย I feel so much at home มันเหมือนสิ่งขึ้นมือขวาที่ขึ้นเพราะกว่าเมืองสิวเช่นนั้นนะนะฮากว่าในมือเตียงมันก็ทุกข์ขันมือเหลียวในเป็นเทวาโอ้เจ้าคู่หลงเจ้าคู่หลงเนี่ยเทวาเช่นนั้นใจฉันหลงเขาอย่างอยู่ชอบนั้นใจฉันพามอกให้เจ้าทอดนั้นถ้ามาหลับพี่อุ่นตาเขาทำตั้งดีใจฉันพามอกให้เจ้าทีมันเดลีเนี่ยในเราพิจารณาได้ก็คือใจฉันทอดปันที่ดาวหลับพี่อุ่นตาเขาสั่งตั้งทุจริตเสียรออันแจกโลเสียรอทอดปันสั่งดาวหลับพี่อุ่นตาเขาเนี่ยเขาอยู่ช่ำกันมาเขาเจ็ดป้าอยู่ช่ำกันกลางเนื้อเนี่ยนะเจ็ดป้าเนี่ยคุยมีข้าวสวยแห้งเนี่ยมาเนี่ยสามถุงเลยข้าวสวยเนี่ยพอเด็ดซุ้งแต่ยี่ป้ายี่ถั่วมันเย็นกลุ่มแน่แน่ที่พี่เขาถ่ายได้ซุ้งข้าวยาวแน่แต่เจ็ดป้าเนี่ยเอาข้าวสวยอย่างสามถุงมัดโดมให้เลยพี่กันซุ้งทำบล็อกให้หลับน้ำกำตะกะเขาน้ำตาโตเออเอาเฮ็ดจังไหนอยู่มานะเฮ็ดจังไหนอยู่มากว่าตุ้งชอบก็มันบ่ได้นำนะมันก็เลยนะกล้วยกาเฮ็ดสังเฮาทําผักเมืองสิวนะเฮากะขึ้นดีขึ้นได้ใช่นะนะอันครูว่าอาจารย์เขาเนี่ยเขาเอาใจใส่เฮานะคําทางเรียกเฮามันทางเรียกเฮาเขาหันเฮามีเงินนะยอมบันกาจนสอนแท้นะคอสฟีสแท้เฮาต้องไว้อันเป็นโปรเฟสเซอร์หลวงฮอกคนนึงโปรเฟสเซอร์วานครุณัฐศาสตร์นะมือขอดมาปีสองมันหวังเขา you should try to be international school มันว่าเดียวจะเข้าใจเขาเป็นผู้กัดหลีกอันกูเมืองจอมขับมันปั่นแห้งเขาสิไงเขาไปยุ่มตัวเขาว่าเขาจะเปลี่ยนได้สิ่งไหนจะเฮ็ดได้สิ่งไหนคุยกับอันเขาลาดเนี่ยมันเอาเม็ดอะเสร็จละพออยู่ๆพอจะเรียกมาพวกเขาโวนขึ้นความเขาประกาศหนาวขึ้นใจนี่ขึ้นอยากมากขึ้นใช่ไหมเขาจะกับขึ้นชั้นสอบออกฟอร์ดไหนๆอันฉาลงที่เมืองสิวโปรเฟสเซอร์สามก็เจียมดิบมันกันเจียมมันเห็นเขาเลยเข้าที่ไหนมาก็เพราะนั้นแหละเพราะว่ามือที่เมืองสิวเนี่ยมือตีนั่งมันวันเขาขับฮอตกำตั้งในใจเรียกไหนนะใจเรียกหนักกะฮอตกลางคืนเนี่ยมันพูดดีกว่าที่แรกมันพูดสักพักจ้องมันก็มันพูดสักจ้องสิวก็มันพูดสักลำตันกว่าจังไงลำตันกว่าคงฮือเวียนเขาก็มันถึงเรียกมันเหมือนอันใหญ่เหมือนเช่นเดียวเนี่ยมันถึงเรียกทำกะฮอตกลางคำหมอกกะมงคืนไหนมันรับสิ่งนั้นด้วยเขาอันเปิ้นห้องเขาข้างล่างเนี่ยเขาดมห้องเขาจังไงเปิ้นห้องเขาเขาเป็นข้างล่างนื้อเขาในคำนั้นมันลำหนักผิวเนื้อของมันดำไหวหนวดเนี่ยก็เหมือนไหวเหมือนกันกุ้มเหมือนกุ้งก้อนนะด้วยก้อนเราก็เหมือนก้อนแล้วด้วยก้อนเราเหมือนก้อนแล้วการในพอดีอิมเมอร์เรชันในก้อนเนี่ยมันเอาพาสปอร์ตเอาไว้มันว่าเขาซื้อมาอยู่ทางไหนเนี่ยมันก้อนก้อนมาเขาด้วยนะคนเอาพาสปอร์ตเขากลายเป็นก้อนนั่นก้อนนี้ด้วยเพราะมันเหมือนกันหมดด้วยหนวดเขาตั้งเหนือเนี่ยก็เหมือนกันตั้งแต่ก็เหมือนกันเป็นคนเดียวกันอยู่มาเขาอยู่มา6ปีเนี่ยวายมาเนี่ยเขาหัวคนสีหัวเนี่ยก็เลยเป็นคนลำก็เลยเป็นคนขาวหมดเจ็บมากหมดเจ็บมากเขาเบอร์สังไหนเขาอยู่ที่นั่นเขาหักเมืองเขามาเขามีเมตตาดอกเขาก็มีเมตตาดอกเขาเมื่อผ่านเขาเนี่ยมันบ่หมดเสียเพียงไหนอันเยอะๆเฮิร์นเยอะตรงๆก็มันบ่มีพัสเขากล้าขออันดีๆมันเหมือนเชิงมือเหลียวก็มันบ่มีมือเหลียวเนี่ยขึ้นกับด้วยขึ้นไหนนะเขาบอกเขามีเมตตาในเขาเสียกว่าเมื่อไรนะเขายุยงเขาบางความรับความดีชั้นสองกว่าเป็นคีโนสปีเกอร์ว่าที่นั่นที่ไหนว่าเขากว่าคำนั้นเนี่ยมีรถตำรวจน้ำทั้งนาเห็นมีรถผลิตน้ำทั้งนาเห็นเขากว่าเขาเอาเขาขมุนอันนี้เมตตาถึงขนาดว่าเขาขอที่เมืองเขาเนี่ย I feel so much at homeเหมือนเสียงว่ามันเหมือนเมืองเขาเนี่ยนายเป็นติดตะการปากหน้าตะการเมืองนายขาดที่พังหกพังเหียนเขาก็หลุดเลย
อย่าง on one cut in เขามือหน้าคามือแล้วเขาหันถึงว่าเป็น one ให้ one เอาเอาก็ I feel so much at home ทั้งครัวจริงไหนผมเซ็นคำมาตรการเมืองหน้าคาเสร็จเลยความที่เหลือเนี่ยเขาลาดออกเมืองหน้าคาเสียเสียนดีในพาสปอร์ตเขาเนี่ยเกิดจีนหน้าคาคำพ้องเปิดหุบเปิดด้วย immigration เนี่ยคำสุดท้ายทั้งเขาหมดเลยพอที่เมืองอังกฤษเนี่ยชี้ชัวร์เขาใกล้หันเขาออกเขามาคุยเขาแค่ถามมีสังเกตไล่ขามีดีเลยไล่ขามีดีเลยนะเขาแค่หลับเนี่ยอันเขาว่าในใครวางเส้นหีบในที่อันเจ้าซื้อนั้นน้ำใสที่เหลือเจ้าดีที่นั่นนั่นว่าน้ำใสเนี่ยมันบ่งวันน้ำมันเขากินในสัตว์มันบ่งน้ำใจในเธอน้ำใจเธอที่เหลือเธอดีที่นั่นอันสิ่งทั้งปวงว่าเขามีน้ำใจต่อกันเขามีน้ำใจเธอต่อกันเขาโมวนต่อกันเมื่อวันเจนีวันที่หนึ่งเมื่อในวันที่แปดเมื่อพ้นมาแปดวันนั้นเขาเตรียมลงในเนี่ยมะลินเป็นตุยอนเขาเตรียมลงอันยาอันใดตุยเชียนอันเชียนนิติกุจูสุบานเขาเตรียมไว้อันที่คืออันนี้เขาเอาปั้มเส้นไหนเอาตั้งปูนให้ปั้มเส้นไหนเตรียมแล้วคนอันโมว่นถักเพื่อนเนี่ยเอาผ่านไปสายไปเต็มลำคออายุยาวคนอันโมว่นถักดูของสั้นสั้นจะ thinking เนี่ยว่นอัตตาคนเส้นนั้นอายุพอดพอเด็กเฮดีสังมันเจ้งว่าเด็กมาถ่อมทราเนี่ยครับอย่างพอออกไม่ออกเขาพอเรื่องไม่เรื่องเขานะขึ้นเยี่ยมลายโคลายเลี้ยงมาพอเขานุ่งโคนุ่งเลี้ยงเนี่ยนะเขานุ่งโคในกว่าส่งไปในทางใหญ่เขาส่งไปในทางเล็กเขาเอาเกาเป็นใหญ่เอาเกาให้เงาเสียวนนุ่งโคตีลายโคเจ้าก่อนเนี่ยเอาเกาเป็นใหญ่เอาเกาเป็นใหญ่ลงมาขอบเป็นนั้นเนี่ยขอบเขาออกเกาเป็นใหญ่ลงมาเพราะว่าไม้เอาเนี่ยเพราะเปิ้ลหมายว่าโอ้เมื่อในสุนงโคมาเนี่ยหางดินอ่ะสุซี่ดีแล้วซีกาหือพอเปิ้ลไปถามใช่ไหมข้าเปิ้ลไปถามเนี่ยมาถ่อมตราจะคุหลงก็มีนะกลุ่มเปิ้ลเป็นถามเลยนี่ให้รักเพิ่มมาทำลงโคก่อนอะไรสายเวียนมาพอก็มาถามสายสายข้อมาพอก็มาถามซื้อขี่ก้างดีๆมากพอกลมมาขึ้นปอกมือขึ้นไหนใส่ถุงเดียก็เบอร์สังวนไหนเอาตัวเก่าเป็นใหญ่วนเอาตัวเก่าเป็นใหญ่วนเพราะว่าเอาตัวเก่าเป็นเอาตัวเก่าเป็นใหญ่วนไหนไหนคนหิมห้องเจ้าเขาใช่ไหนเผาเปลี่ยนสังคนคนไหนตรงมันเจ็บเนี่ยโหมันใครเนี่ยมันอึดเนี่ยคนคนนั้นชวนใจวันเนี่ยเข้าใจสิพักให้เป็นนั้นเป็นชวนใจอันนี้เป็นลักษณะเส้นก็มันกู้กลุ่มกู้ด่าตัวมันแค่โกเบิร์นฐานใหญ่มันโกเบิร์นฐานเล็กมันโกมันในตีโกเบิร์นมักมันมันกูไม่ต้องกู้ไรเอาลงกู้เนี่ยความในพ่อว่วนในความตั้งวนเท่านั้นพอเอาเกาขวัญใส่พวกไหนสิคนพวกไหนกูง่ายกูง่ายคนอันติมาถ่อมร่างเหมือนให้อันเฮาเหมือนเช่นว่าคนที่ลายโคมาเนี่ยอย่าให้มันกายตาเปื่อนอย่าให้มันเรื่องเนื้อตาเปื่อนอย่าให้เปื่อนใดตุ้มตื้อใจเขาเห็นยิ้มอันนี้สมวนตาเปื่อนคนอันโมวนตาเปื่อนนี่ครับอันโมวนตาเปื่อนนี่ครับคนเส้นเนี่ยอายุยาวอันเปื่อนขึ้นเฮ็ดลองเฮ็ดขางคนขวานะเขาเส้นเปื่อนขึ้นเฮ็ดขางคนขวาขึ้นหลังมันเหมือนอันพุทธพระเป็นสารนะดังนั้นเนี่ยเฮือนเนี่ยตั้งจ้องออกมาเนี่ยมันเปิ่งเช่นไหนเป
เป็นที่อยู่เสียได้เพราะว่าใจเขาเนี่ยมันเชื่อเพราะว่าใจเขาเนี่ยมันเชื่อมันใช่อยู่ที่นั่นก็มันเชื่อมันใช่พอเป็นอะไรจริงอันนั้นมันเป็นเฮือนเพราะว่าใจเขาใช่พวกไหนจริงเป็นเฮือนที่เขาอยู่เสียได้ก็เรียกว่ามันเป็นจองเรียกว่ามันเป็นวัดวางภาษีวัดวางภาษีเนี่ยมันปึงกันจริงอีสานเนี่ยเพิ่มมากกว่ามันตอนหับที่เป็นถากคนนั้นจึงสังเกตเห็นว่าถากคนขึ้นจำสังเกตเห็นว่าถากตู้สอบครับเพิ่งกันใช่ไหมเพิ่งกันใช่ไหมแข่งอันซ้ำเพราะเอาภัยไซคอลจีเอาภัยป้ายใจว่าพวกนี้ขึ้นเนี่ยมันเป็นอันเติมผู้เฮ็ดเปลี่ยนเนี่ยเติมผู้ทำเปลี่ยนเติมผู้นวลเนี่ยเขามีสติเสียใจเขาในอันมันลาลีวนทางคุยมันมันกูเสียแล้ววนมาอันเช่นไหนนะแล้ววนมาทางคุยมันสักพอมันจองเขาเนี่ยจองศาสนาแรงคำเอาเวียงดื้อเนี่ยมือพองถือเทศก่อนผมมาขัดปอกเนี่ยปอกแทบอุ่นเขาก็จองนี่ที่แล้วเป็นที่แล้วเขาก็คู่กับมันจะเป็นจ้องที่จ้องว่าที่ที่ที่ว่าคุยห้ำหันหน้าตาเหมือนจะหันเขามาหันมือเนี่ยอันมาหันมือเนี่ยเด็ดมันเยอะที่ที่เขาว่ามันกว้างที่ที่เนี่ยมันเข้มเลี่ยนพระพุทธหันโกรธที่มาหยอกกันคุยกับเขาโกนกูโก้พ่อยองพ่ออามเนี่ยมันเป็นไงความใจว่าคนหักหนังพื้นหนังคนจังหนังพื้นศาสตร์เนี่ยพื้นหนังกับพื้นศาสตร์มันเปลี่ยนกันเปลี่ยนกบนั้นเนี่ยเขาถือเลยโมไว้ใจโมไว้ใจสภาวะสายคอร์จีสภาวะใส่ในจังหรือในกิจวิติปายาสเนี่ยมันกลุ่มกว่าว่นลองเจ็บลองเสียบลองดีในมีหนึ่งอีเดียกมันขวางอย่างเงี้ยขวางไว้ไว้ขวางไว้อันนี้แน่แน่มันบดร้องบดร้องถึงบดร้องถึงอันนี้เป็นสภาวะสังเกตว่าเขาพึ่งใจเขาบนไหนสิ่งใจนั้นเป็นจะเป็นสิ่งอีทั้งทำเฮ็ดให้มันเพนะใจอันเจี๊ยบน่ะนะลองเจี๊ยบใจน่ะอีทั้งทำเฮ็ดให้มันเพนะเติมหูเฮ็ดให้มันเพนะเติมหูเนี่ยปาลีห้องอวิชชาอวิชชาปัจจยสังขาระสังขาระสังขาระนั้นเป็นวังเพอวิชชาเนี่ยมันผู้เลยเหตุแห่งเพมันผู้เลยเหตุแห่งเพก็บนนั้นจะเรียกเอาสติทำเงามันเสียตั้งสติไว้เสียเพราะตั้งสติในใจเขาเนี่ยมันใจมันเป็นใจหูห้องว่า conscious mind ใจมันผู้ในห้องว่า subconscious mindมีเจ้าทางป่าหนึ่งเฮ็ดหูเต็มใจจะใส่จ้องป่าเนาะมันจะใส่จ้องป่าเฮ็ดหูเลยเจอหมักอุดในเห็นก่อนนะแต่เก้าปากเก้าสิบเก้าก่อนในเก้าฐานรู้เก้าเก้าก่อนในมันเพียงดีนอนเนี่ยมันด้วยห่างดีคุยตาหัวอินช้ำมันเมียนออกมาเผยเย้าขึ้นมาด้วยแต่ไม่หันทันไหนมันจะซุ้งซ้อมกุ้งว่นเข้ามาอุดหวยไหนกว่าตุ้งซ้อมมาว่นเข้ามาอุดหวยไหนไหวพระเขาว่นเข้ามาอุดหวยไหนพุทธังสระนังคัจฉามิโชคเลยว่าใจนี่กับว่นเข้ามาอุดหวยไหนเฮชังโลกันเนี่ยพอเฮชังไหนนะกรรมกว่านี่เปื่อนเห็นกรรมนี่ดูเก่าเห็นนี่เปื่อนเห็นนี่ดูเก่าเห็นก็แค่นี้สิ่งนี้มาอุดหวยนั่นเองนี่คือมาอุดหวยนั่นนั่นมาอุดอันพ่ายหวยนั่นเพราะวนกรรมไหนมันเป็นหวยเพราะวนสองกรรมเป็นสองหวยกันปกติเรื่องนอกแค่นี้หวยเยอะไหมเพราะวนสองกรรมเป็นสองหวยมันเป็นสองหวยนะเพราะขึ้นมาวนแห่งกรรมเนี่ยสองเพราะขึ้นมาคูณเนี่ยเป็นสี่กันเลยเนี่ยอินเฮียงมันไวกันใช่ไหม subconscious mindอันจะอวิชชานำหน้าสิ
问呢，มันเพะไว้เนี่ยจริงๆเพะเหมือนยุ่งเพะเหมือนยุ่งเพะไว้เนี่ยเพะเหมือนหมดเพะไว้เนี่ยรู้เล็กเพะไว้รู้บ่มีการขันเพะไว้ว่ามีมาเมเลยจ้างเมนะเขาเป็นก้อกันนะกันเนมาเมเขามีจ้องมาคนไหนกัดลาดโจมให้กัดลาดได้กองสั่งเนี่ยเขาในพระทองที่มีทุกวันจบเสด็จหานเขาเนี่ยพออยู่หมอกเหสองสามวงมาในพวกหันใหญ่พอยาวเนี่ยสองสามเดือนพวกมีตัวเรียมครับมีหนังมีเป็นหลายตัวขัดด้วยจ้างไม่ใช่เหมือนหันหันใจอยู่ชูในพระทองจะสั่งไม่ว่าจะก็ขึ้นมาขึ้นอย่างนี้ก็ขึ้นกัดด้วยไปหันแข้งแล้วเนี่ยไปหันใจยุ่งกวาดคำกวาดทำนิดนึงเนี่ยลื่นชุดเนี่ยจ้างไม่ว่าจะคืออันเขาที่เกิดเนี่ยมันใช้หมามันเป็นจ้างจ้างเนี่ยอยู่ในต้องเมเช้าเปียกเรือนหลายเรือนเช้าเปียกเรือนโค้ดเนี่ยอยู่เข้าเรือนนี่สร้างเนี่ยอยู่ถึงเรือนนะก็เพิ่นนั้นเนี่ยมันตัวใหญ่มันแห้งใหญ่เอาแห้งมันวาวกับแจ๊กทั้งหมาทั้งหมดเลยเอาลงเสื้อกินได้วาวกับแจ๊กทั้งหมาเลยสร้างเนี่ยอายุนานอยู่ถึงอายุ70 ปีชื่ออันยาวเรือนนั้นอยู่เขา10 ปีกว่ามีหมาซ้ำอยู่ข้างอื่นเนี่ยอยู่หมอกเจ็ดปีกำนำน้ำอยู่มองเจ็ดปีที่น้ำชุดมันเนี่ยมองเจ็ดปีสิบเอ็ดปีเพราะอายุมาเยปีเนี่ยเป็นอายุคนเจ็ดปีเดี๋ยวขันนับจังไงอันเซลล์เขาเนี่ยอันมันเท่ากันเนี่ยนะเพราะหมาเนี่ยอายุปีเนี่ยเนี่ยมันเซลล์ในตัวเนี่ยเป็นคนอายุเจ็ดปีเพราะว่าหมาอายุมี3 ปีนั้นเนี่ยลองออกมันคอลีอันเซลล์ในตัวมันคอลีเป็นอายุคนสามเอ็ดปีเพราะมัน5 ปีนั่นแหละเป็นกายยาว30 ปีเป็นคนขนาดนั้นบอกว่าม้าเนี่ยเท่าหรือคนเจ็ดปุ่นเนี่ยเท่าไว้หรือคนเจ็ดปุ่นไปกลัวในทางจังเขาเปิดพอแห้งเนี่ยแห้งจังเนี่ยกรมนั่นในจังขึ้นวางมันว่าเจอเพลเออแนวนะอันสูพาตรองเนี่ยช่างเจียวเลี้ยงเนี่ยก็เพิ่งสูนั้นมันตัวเรียกนะสูนั้นเป็นมานะเขาแดดเขาเจอใครมาเนี่ยเขาเพิ่งจะเขาเนี่ยเป็นจังอันแห้งเหี่ยวเนี่ยมันเหมือนจังมันนั่นเพลนะอันเป็นแมงชิบเนี่ยมันเหมือนหมามันเจียวเพลมันเจียวเพลก็เพิ่งนั่นเนี่ย negativity bias เนี่ยนะเขาเคยดูเน้นเนี่ยในปักเนี่ยของบูดาสเปรย์เนี่ยนะบูดาสเปรย์ออกออกบูดาพระพินเจ้าเนี่ย the practical neuroscience of คนเขาเหตุคือเขาพอซื่อใจเขาพอมีเมตตาเขาพอมีปัญญาเนี่ยพัดวันนี้เขาเรียนเห็นอันนั้นเขาเคยรูเนนาฬิก68เขาเดินรูอันยาวมันเป็นภาษาเนี่ย Your brain preferentially scans for registers, scores, recalls, and reacts to unpleasant experiences. โอ้โหเนี่ยอยู่หลายหลายมันกว่าหามันกว่าห้างด้วยมันกว่าขึ้นเขาวนขึ้นลองอันดูอันเน่าเนี่ยดูอันเน่าไหมเออเขาเนี่ยนะมันเจือกเนี่ยมันเจือกเหมือนแมงม่วนเนี่ยเพราะว่าตั้งโอยโกยคบกันเลยเพราะหันคนว่าสองสุภาพยิ้มขาวเขาทั้งนั้นเลยเป็นนั้นเป็นไรวะพอเป็นรองซ้ำถึงซื้อเนี่ยอาโลลีทองนะ
กล้วยกะสุยาลาเพิร์นร้องแน่แน่อย่าไปกันลาเพิร์นเกาหลีก็ร้องไหมอย่าไปกันลาก็ไม่ใช่มันรีทอมแล้วมันบันเพิร์นลาแล้วเดี๋ยวก็ลาก็พบว่าตั้งพูดให้เพื่อนเหตุการณ์กู้สู่ถึงในวันไหนสุดเข้าด้วยในเฟซบุ๊กเขาแล้วนะอันออกซ์เวิร์กเสียงเข้าด้วยในต่างร่างคำพ้องในสาธุสองกัมเว้ย คำพ้องในกัมเว้ยก็อย่างมือวันเขาเหตุวันเกิดที่ยันกลุ่มนะเขาทำห้องฉันมาลงเขามากนะฉันลงพระก็ฉันมาลงเขาพูนโรงเรียนภายลูกอ่อนนะโมยาลูกอ่อนโคป้าภายไปเจอลูกอ่อนโคป้าคู่สอนอันกัดแขนสอนเป็นลูกอ่อนโคป้าห้องเขาจะไหนเมื่อป้าเสียงนักเอ็มบีอันคู่ไปเขาอันก็เห็นเปิ้ลดีสอนลูกอ่อนซึ่งหื้อนี่ล่ะเห็นมาที่สิงคโปร์หกปีที่นั่นนะมีที่เมื่อมันเรียกสมาร์ทคิดส์คอลเลจนะป้านี่กันลัดนะเขาทำอยู่เหนือเข่งนะท่านมันทำสูงสังขารและเจ้าขาวเขาเชิญมาถอนในช่างนั่งจิตตั้งจิตใจมันเตรียมในโอกาสซื้ออันปนด้วยในเฟซบุ๊กในปนอ่อนหล่าเฮาหล่าสกุลมามือสาธุได้คำมองสาธุสองคำกันคุณหล่ามาเนี่ยเป็นหน้าเป็นหน้าเป็นหล่ามาเนี่ยเป็นหน้าเป็นหน้าพวกเราเลยหล่ากันนะพวกในเฮียมันenergy มันเฮียงมันออกมาทีละกลมหัวนะออกมาทีละกลมหัวสองยามหันสื่อสองตัวรวมกันนะคำพ้องอยู่ไกลๆนัวโมกันคำพ้องนั่นแหละตัวที่เจือกันอินนะสื่อสองตัวรวมกันนะคุยปั้วสื่อสองตัวที่ควบกันนะเฮียงเขานำโคกันพอตายก็มีโคกันพอจังหวัดพอเจ็บพอมีก็เป็นแนวชิดในโคเนี่ยมันเปลี่ยนยังไงขบวนนั่นแหละสร้างให้เนี่ยอันมีอันมาอุดโฮมันเนี่ยว่างอะคอยนั่นไงคำวัวลงไหนที่สุงชอมก็เปลี่ยนใจในกาดทุ่งชอมมาใจในบางพ่ออุบลังตะกะอุบลองนั่นลองนั่นทำขึ้นกับฮอดที่มาอุดหวยเห็นใช่ไหมใจนี่ก็ชัดจริงนะจะอีสังนะอันห้องกับซุ้มมาหอยนึงนะบนห้องว่า subconscious mind ใจมู้ใจอันแต่เดี๋ยวบ่หันมาอุดอันห้างดีๆเก้าปากเขาเสียบเก้าหอยเนี่ยเดี๋ยวห้องว่า conscious mind เป็นใจอันมีสติเพราะสติขาดนั่นเองเอากวนเขาเหมือนเจ้าหัวมือเหลียวเนี่ยอ่อนกันอยู่ที่ไล่คามันน้ำชาเป็นห้าหกปากหกเจ็ดปากอันคันมาที่ไหนเพราะด้วยเนี่ยเจอสิริณาสถานมันเฮียงไหวการไหวงานในมาที่ไหนอันนี้มันดีฮะนะอันนี้มันดีฮะ เขาก็เฮือนะเจ้าคู่ก็เฮือนเขาก็เขาก็วนเช่นไหนเนี่ยมีเฮียงเจอมาเขาก็มาที่ไหนอันเช่นไหนเป็นอันลองลองสถานดาราหวานลองไว้ใจไว้นำใจตกกันไว้นำใจดีตกกันอันเช่นนั้นมันเป็นรองดีมันดีแล้วในพิธามาห้องว่าโสปนะจิตสิกาห้องว่าใจห่างดีห้องว่าใจห่างดีก็ยังใจห่างดีจะในป้อมมีสติเนี่ยด้วยมันเก้าสิบเก้าดังเก้าปากไปเก้าสิบเก้าทั้งหนึ่งเนี่ยมันเปิงกันน้ำหนักมันเปิงกันหลายปุ่นเปิงกันเก้าปากเก้าสิบเก้าปุ่นใช่ไหมเปิ้นเก่าปากเขาสิบเก้ากล้วยกล้วยเนี่ยมันหันแล้วเก่าปากเขาสิบเก้าเนี่ยมันหันกะหันอีสังกะหันมาหอยอันจ่ายหอยเดียวไงใจเช่นไหนเนี่ยอันพุทธาพระในห้องว่าเป็นเฮือนอยากให้เฮือนเช่นไหนมือมันเสาเป็นพระอันนั้นเนี่ย อ่อนตั้งสุดอันมันสว่างคำเดียวนั่นเนี่ยอ่อนกันยกมือเขาดิหลอดเนี่ย สังขารสะอ่อนกันหลอดเอียงอันนี้กาจัดดิมันจะมาสิ่งทำหัวเขาหลอดอันนี้กาจัดดิสัมสารังสันตาวิสันอันนี้ดิสังกาหะคารังกาวิสันต
dhu dhu kha cha thi bu na bu na kaha kara ka ti to si bu na ki ham na kaha si savade pa su ka pa ka kaha ku tam vi sangha tam vi sangha ra ka tam che tam tam na la kaya ma cha cha พุทธะพระเป็นสวะจังอยู่ในเฮือนอันเติมผู้สร้างเป็นเช่นไหนเป็นเฮือนอีสังเฮือนหมานะเฮือนใครเขี้ยเขียนกันเฮือนอันใครเพิ่นยุกยองเฮือนอันหมอเจ้าเรียกนะอันเช่นนั้นเนี่ยเฮือนเช่นนั้นมันสวะยาไปหมดเฮือนเช่นนั้นพอสมโคเฮ็ดเนี่ย หนึ่งเนี่ยลองผู้สังนั่นเห็นความป่านที่ห้องอวิชชาใจนั้นห้องมาใจมุ่งผู้ในนั้นมาติดเสกสับความชัดไหมมันก็เห็นมันคมนั่นเนี่ยนึกจากเขาเนี่ยพวกมิสทีนั่นเนี่ยหมอมือคนเนี่ยมันเด็กเขามาเลยมันมาเดี๋ยวมาเห็นเฮิร์นจังไหนพวกมาเห็นเฮิร์นจังไหนเนี่ยเนี่ยเขาอยู่พวกเขาอยู่นะเฮิร์นอันโมกุลด้วยคนคนละคนมันดีกลัวหมดเลยเพราะว่าอยู่นะเฮิร์นอันเป็นโทสะเนี่ยด้วยคนคนละก็อีจังหำหมดอีจังหำพออยู่ในขึ้นอันโมกูเนี่ยก็ด้วยอีคนแล้วก็เหมือนทางที่เป็นผู้เขียนเขาเลยมันดีกูดียากหำหมดเคยมีทางอย่างหักออกอ่อนเป็นเรียบเห็นอันนั้นเป็นหักออกอ่อนหักออกอ่อนนั่นเนี่ยเป็นเรียบเห็นด้วยว่าโคในโอนนันตรามีเมตตามากเนี่ยออกอ่อนเนี่ยปลดหลายเหตุการณ์ที่แหลมนะอ่องในเหตุการณ์โกนอันจังเป็นในที่แหลมเหตุการณ์โกนอันหมอกโกนในที่แหลมเหตุการณ์อ่องในฟอดก็เหตุการณ์บนเรียนเห็นถึงนะบนนางราหมอกเท้าปีอ่องในเป็นแหลมลายซึ่งหืดกว่าโกนในหมอกโกนเพราะว่าตรามันใดที่เหมือนอย่างมีสติมีเมตตาที่เป็นเรียนเห็นจริงไหมอันนี้ใครว่าซึ่งหรือไงขึ้นเลยตั้งจองเนี่ยตอนออกออกของมันเป็นโคตรดีๆความมังเกียนของว่าอันขึ้นของอันมิดจะหลังเนี่ยคำว่าโอเบรย์เนี่ยเป็นออกออกเก่ามันมีดังหลังเนี่ยคนก็มีชัดก็มีอันจองวะเนี่ยอันเตียนมีเมตตาออกออกที่เมตตาเป็นทั้งนั้นของ prefrontal cortex เนี่ยเหตุผลแคมเปญของมีตั้งนานของนิวเบรนไงมันใหญ่ที่กวนเงื่อนเนี่ยที่ชัดเขาเนี่ยผมมีก็บนนั้นเนี่ยชัดเขาเนี่ยเพราะว่าเขากลัวนั่นเนี่ยเขาดูอะไรขึ้นตึกขึ้นนั้นก็เลื่อนไปไฟออกละมันเหมือนกวนเขาเนี่ยมันเพราะว่ามันอยู่ในมันอยู่ในอ่อนหมอกลัวเนี่ยมันหมอเฮ็ดให้อ่อนเนี่ยจีนันเนี่ยอย่าเฮ็ดกันทำมาเหตุการณ์ที่อันหมอกลัวมันแหลกลายเลยสิครับอันนี้ได้เขาหลักนี่ง่ายๆมันไผ่ปลายสายไผ่ติดวันเป็นลิบเห็นคนนางตรายลิบเห็นถึงใครคนอันหมอคนอันใกล้เจอหลังคนอันใกล้ซ้ำถึงชื่อเพื่อนคนอันหมอหันซาเพื่อนนักศึกษาอันมอหันซาคนมีลองยีในนั้นจ้ะพออุดอันยีมันมีเป็นเก่าปากเขาเสพเก่าหอยมีหอยเดียวไว้อันนี้คุยกลุ่มกับหันหอยนั่นเดียวคนอันมอหันซาสิ่งไหนคนมอหันซาสิ่งไหน
แต่ก็ง่ายเนาะเพราะเหตุการณ์ก็เพราะว่ามันอย่างเอ็ดแหนมันมีแต่หักเลยทึ่มแบบนี้ว่นก็ว่นลองตัวเขาคำนั้นมันเหมือนอันพุทธะพระวิชาวะเอากูสู่ทั้งเสียงให้อัตตาเป็นของมันอัตตาเป็นของมันก็บนอันไหนพวกเขาเพื่อว่นถามเพื่อนเพื่อว่นถามเพื่อนไงตาราเนี่ยมันไหลมาห้องกล้วยเพราะเพื่อว่นถามเพื่อนแน่ปานาธิบาตาแต่ได้กว่าปีกินเพื่อนแต่ได้กับเฮจิเพื่อนนั่นมันเฮ็ดหรออาตินาธานาแต่ได้กับหลักคู่ของเพื่อนแต่ได้กับเปียเลียนหกคู่ของเพื่อนเส้นนั่นมันเฮ็ดกาเมสุมิสาสาแต่ได้กับยานาเฮือนเพื่อนเฮ็ดเพราะว่าโมวนถามเพื่อนไงอุสาวาตาแต่ได้กว่าเลียนกับเปียกันเลียนเพื่อนเส้นนั่นของเฮ็ดสุราเมเรียกูกว่าตื้อยาเพื่อนกูกว่าเกายาเพื่อนกูลาดความกว่าตื้อเสาเพื่อนต้องกินเรากินยาของมันคนอันว่นตาดูเก่าไม่เหลือเว้ยนะอันเป็นเจ้าเราเจ้าอย่างกว่าเนี่ยกูบนนั้นนั่นดูอ่อนเท่าไหร่มันดูไรพึกถ้าเขาเพื่อว่นถ้าเพื่อนถ้าเขาโมอีกเลียนโก้เพื่อนโมเลียนโก้เพื่อนมีอุยโก้ดีเพื่อนเล็บเห็นไว้หนูอ่ะนะเพื่อนเห็นเล็บเห็นหนูที่เมืองแคนาดารู้ตาคล้องในไว้ตัวเร็วไหมตาคล้องซ้ำไว้เจ็ดแบบตัวมีโก้เนี่ยมีโก้พ่อหมอเลนมีโอ้ยโก้เนี่ยแหละโก้เนี่ยมีเจอเมตตาเพราะว่ามีโก้เหลียวเนี่ยโก้เนี่ยมันสั่งเหงาอะไรมันวนหาตัวมันเด็ดเด็ดวนหาตัวมันพุทธาพระเป็นเจ้าเนี่ยการจ้างตราเนื้อเถื่อนก็วนหาคนนั้นมันจะวนหาตัวเขาวนหาคนนั้นมีเผื่อๆก็มีพี่ลองเท่าลองตายโดยทั้งหลายก็มีเช่นนั้นนะแต่เฮ็ดซึ่งหือเขาบ่จ่อยเขาไหลนะว่นถามเพิ่นสิๆว่นถามเพิ่นก็มันนั้นแหละขยับซึ่งหืออยากมันจะจะทุกข์สิบ่เขามีหกก็นึกถึงนึกหลวงถึงนั่นปัญจวัคคีย์สมถึงมาบอกแน่เขาได้ขอใครในตราถามเขาเจ้าสิทธาท่านเหมือนเจอว่าคาเลตราถามมันจะคาเลตราถามเพื่อนวุ่นถามเพื่อนเหตุจากไหนเจ้าสิทธาในจามด้วยลายเมืองสิยานมันจะวางแผนพอวางแผนในปัญจวัคคีย์หาเจ้าไหนย่ำจ้างคำเพียงมันจะจะขดทุกข์ก็เดียวเนี่ยจะขดทุกข์ไอหันจามมันจะว่าเจ้าว่าไหนเจ้าได้ได้เมื่อเลี้ยวเนี่ยจะเป็นคนจั่วคนซื้อคนขำเสียเจ็บก็มันเท่านั้นไรไรปองในว่าเจ้าวันอะไรกวาดเยอะนั่นเจ้าอยู่ที่บูราขายกวาดที่เมืองปราณสีเนี่ยจำจำก็เหมือนใจมือเหลียวในเขาเป็นตั้งดีๆขี่เข้าไว้ในยังใจข้าเป็นหาหกจุ่มมองบูราพระเป็นเจ้ามันเจ้าไปเนี่ยจะข้าหมอกสิวันเนี่ยก็ไปเดินนั่นเจ้าไปเดินเช่นนั้นมีหกโกเนี่ยแต่ห้าโกว่ามันจะเป็นได้กล้วยมันจะได้หยุดตัวมันจะให้ทางเสริมลูกเขาพอว่นถากเปิดเขาพอว่นถากคนนั้นเขาอ่อนว่นถากคนนั้นบอกให้อุ่นหน้าเขาเห็ดเหนียงซึ่งไหนไหนตัวโดดมันติดเปลี่ยนมากเขาพอเมินใส่เขาใจอย่าไปตุกนั่นไงว่นถากคนนั้นนะมันจะเกิดเปลี่ยนอะไรกันเงี้ยเปลี่ยนอะไรก้มนั่นนะเขาพึ่งว่นถากคนนั้นอันนู้นก็เขาเอานำในไหวสองก้องสองก้องน่ะตาก้องนั่นเป็นนำอยู่ตาก้องนั่นจะใส่ผ้ายาผินใส่ผ้ายาผินนูอันเขาเป็นพุงอยู่จ้อนเป็นพุงนั่นเขากินทั้งสองอันกล้วยกับนำอันป้ายาผินนั่นเขากินปอกเร็วแค่แทงปอกนั่นเลยกินเขาเคยกินนั่งอันมียาผินเป็นเป้ากล้วยเนี่ยเป็นหลายวันน่ะก็นูอันอยู่ตัวเลี้ยวนั่น loneliness นองนะมันเหงาเนี่ยตัวนั่นเนี่ยพวกมันกว่ากินยันนำอันมียาเพียงมันติดขายกว่ากินนั่นด้วยครับนั่นนำอันมียาเพียงให้กินพอตัวยังไงเนี่ยโค่นอันมักยาเพียงได้เขาบือสั่งไงเขาอยู่ที่เฮิร์นละตัวโป้เมย์เขาโป้เมย์ปองเจ๋นะเขามีตั้งยาเพิ่นซึ่งโป้เมย์ก็มันถ่อมเขาคนหลงเนี่ยปอกคอมถ่อมเขาเพื่อได้ถ่อมเขาว่าสู้ใช่ไหมเป็นนั้นสู้ใช่ไหมเป็นเนี่ยผมเอาทั้งนี้ด้วยกัน
เอาเมตตาสิรัดดอกกันขอบนั้นขอบอันไหนกว่าปลาอันรัวเนี่ยมันได้ทรัพยากรมันได้จับเราอ่ะเพราะว่า เป็นคนอันหมอว้นถามเพื่อนคนเสนอเนี่ยแต่ที่ทรัพย์เราทรัพยากรเนี่ยมันง่ายมันตัวเราที่ทรัพย์เลยจะอันหมอว้นถามเพื่อนเนี่ยอันว่าอันเขาเคยเอาเนี่ยเป็นช่องเนี่ยจะอันว้นตาดูเก่าก็เหลียวเนี่ยอันว่าเป็นขึ้นอย่าไปเฮ็ดเฮือนให้เฮ็ดช่องว่าอย่าไปว้นตาดูเก่าเมื่อเหลียวก็ให้ว้นพัดถ่ายเปิดหมอยาวคำพ้องเนี่ยเขาแค่เจอตกนั่นนะเป็นหมอยาเนี่ยที่ว่ายันยิ่งอย่างนี้เขาแค่เจอตกคงนะเขาคนเครียดนี่นะหมอยาทั้งนั้นนะมันเป็นสเปเชียลิสต์เป็นทุกคู่กว่าก็มันไปเป็นด้วยมันเห็นมาว้นดูสอกขาเนี่ยเจอเล็กจะตกเพราะว่าเปลี่ยนจากไหนก็พวกเขาขมวดหนาดูเขาอีกแล้วออกออกเขาเนี่ยทำเหตุการณ์ไม่เป็นออกออกเทียนหมอกูเนี่ยพวกมีเจ้ากูเนี่ยเจ้ากูในห้องวัดโตซามูลาความอภิธรรมมีเจ้าโตซาเอาโตซาเป็นเงามันเสร็จเลยจากลิงในมันไรน้ำมันร้องอ่ะนะเพราะว่ามีโตซาจากลิงในมันสั่งให้ร้องอ่ะเขาเคยสั่งเคยสอนเขาเคยวางที่เขาว่าสูวนพิษเออวนไหนสูวนลองตัวเก่าหน่อยพวกนี้ก็กลับขี้เข่งเบื่อยิ้มห้องเนี่ยมันหมอยาหนึ่งก็มันสั่งขี้เข่งนี่สั่งหมอยาก็เหลียวเฮ็ดความเหมือนไรรู้หมอยาก็เหลียวดียาก็นั่งน้ำก็เหมือนเป็นหมอยาจะเลยมีน้ำน้ำอันสูเลยวนเลยวนอีสั่งจะวนลองคนเปลี่ยนเสียคนเปลี่ยนเขาได้เพราะคำอยู่ลีมากไหนคำกว่าการในเขาวันนั้นมีเงินเขาพอก้มอยู่ดีเนี่ยนั่งตั้งเฮือนเนี่ยเขาการลุในตัวหลุมลุ่มหน้ากันคนอยู่ดีเนี่ยอย่าไปว่าเป็นอย่าเป็นรงเนี่ยเป็นหกใครก็เกาะแต่ในสมโพวังเวิร์ดพอโต่งพอควันกันอยู่สิสิสมนิ่มพอขาวนลองถ้าอยากขุดเขาซึ่งในเลยใครจ่อยเขามีจะใครจ่อยเขาเขาดูลิบมีจะใครจ่อยเขาเลยข้าจะลิบไงจะเนี่ยเป็นใจกุศลเนี่ยเขาไปทำเป็นใจใครจ่อยเปิดนะว่นถาเปิดเป็นใจเมตตาเขาใจเมตตาเป็นเงาเหมือนเจ้านางเก่าอ่ะเขาว่าเขาเห็บโคนกาคนขายที่ซื้อโคที่ต่องที่เมื่อขายที่ไร่ค่ะซื้อโคดังลาเซียวเมื่อขายไร่ค่ะเออโคที่ไร่ค่ะหลูเชื่อเย่พื้นหลูคู่เจ้าอันนั้นไอ้เนี่ยใหญ่ไปเลยกับสายต่างเมืองไปกับซื้อต่างเมืองเดี๋ยวก็ได้ซื้อต่างเมืองเนี่ยกาก้าก็มดน้ำข้าวยำก็มดน้ำหนังคือเขาพูดดีในซีในคู่จะในง่ายๆลงคาขันถูกในแหล่เขาคำอยากเสียได้ขึ้นโตเมื่อขายเป็นที่แรกขายอ้วนดักเลยเหตุการณ์มังมีเนี่ยมันเปลี่ยนการไหนเปลี่ยนแล้วเปลี่ยนแผลเจ้าผู้สูงเขาเปลี่ยนเป็นการมั่งมีติดมี professor คนหนึ่งที่ Harvard University เช่นสม Harvard เช่นสมัยหนึ่งที่เมืองอเมริกาอันเหตุการค้นคว้าแทนบอกหนึ่งในว่นด่าตัวเก่าไว้เก่าเคยเขียนพักกันได้เขาเป็นซึ่งนั้นซึ่งไหนว่นด่าตัวมันเทเลหุงเพราะหงเย้าเนี่ยปั่นโอ้ยโคตรจิ้มของกินแต่บล็อกนั่นมันเจอใช่ไหมแต่เฮ็ดเช่นหรือให้คนเช่นนั้นให้เขาพกอยู่ดีกินวันจะได้เสริมวิตามินอีสังให้เขาพกใครกินนะครับเพราะถูกชอบในที่ใดใดสังว่นถามเพื่อนผมเอาสองพักสองหวานเนี่ยมาวางเช่นไหนเนี่ยผมพูดว่าพักอันเลยในเฮ็ดเช่นกับหงเนี่ยมันดัดกูเนี่ยมันกินพักไหนกินอันเขาว่นถามเพื่อนในหงเนี่ยวันกูเนี่ยจกอันนั้นกำนันเขาเห็ดการค้นคว้าก่อนค้นคว้ามีอย่างอันหนึ่งมันเตรียมหังเนี่ยนะเตรียมหังอันนี้ก็ค้นคว้าในใจมันเตรียมกลุ่มว้นถามมันเลยในใจมันอุสุทางมันเตรียมเป็นคนเตรียมหังจานเตรียมหังออกมาดีๆเพื่อมันว้นถามตัวมันแต่อันนี้มันใจ
คนคำพองในเขาหรือเลยด้วยหางจึงในใจเขาจึงเคยซื้อเนี่ยความนั้นเนี่ยเตรียมหางนี่ไว้ดักเขาเตรียมใช่ไหมเอาหางสอนเนี่ยกับนี้ไว้เฮ็ดอีกวิชั่นที่ห้องนี้สิบห้าเปอร์เซ็นต์เนี่ยมีสิบห้าเปอร์เซ็นต์หนึ่งปากนึกว่าสิบห้าก็ไว้อันมาเจ็บหางอันเตรียมดักลูกเขาเนี่ยคนแปดสิบห้าเปอร์เซ็นต์เนี่ยก็เจ็บหางอันเตรียมดักคนน้ำหนักเนี่ยเอาเม็ดดักสิเตรียมขบวนนั้นเนี่ยผมคู่ก็เรียนนะเมตตาเนี่ยมันมีแห้งใจมันมีแห้งใจเช่นนั้น มีแห้งใจเช่นนั้นในขบวนว่าณโอโอเขาในมันใกล้กว่าว่อนลองอันดีในกำลังได้ใกล้กว่าทนภัยกับกันแห้งลองอันดีในกำลังจะได้ไว้สติกันกำเนิดทางอันพวกกว่าว่นนอกหมอกอุดอันใจนั่นไงพวกว่นปอกนั่นแต่ได้ว่นทางปอกเนี่ยผมก็อยากบอกความอังกฤษเนี่ยพวกผายออกออกก็เรียกว่า brain circuitry เป็นตั้งเรียนออกออกตั้งเรียนมันหนักหนักอันออกออกเขาเนี่ยพวกเอายูนิตวันเอานิวโรนวันเนี่ยมีเปลี่ยนสองปากล่างนิวโรนมันมีสองปากล่างโอ้น้ำหนักเนี่ยน้ำหนักตัวเขาเนี่ยน้ำหนักอ๋อเนี่ยน้ำหนักอ๋อเนี่ยมี 2% ไหมหนึ่งปากนั้นเนี่ยมี2ปุ่นไหมกล้วยอันแห้งอันอ๋อเข้าใจไหมครับมี 0.5% เนี่ยมันจะแห้งน้ำหนักอ๋อจะแห้งน้ำหนักพอวันอันเขาเลยเหตุการณ์หกคำเขาเลยเตรียมดิกน้ำเลยว่นน้ำเลยท่าดิกน้ำเนี่ยเขาก็ต้องไม่เข้าเพราะวันเพราะเหตุการณ์นั้นหกคำนั่นนะเบี้ยงโอ้โหแนวแล้วจะโอ้โหเนี่ยจะโอ้โหเนี่ยโอ้โหเนี่ยมันใจแล้วก็อย่าเพราะว่าเขามีเสริมโทสะมาเสริมเนกทีฟอิโมชันมาผมทำตัวเขาเนี่ยโอ้โหเนี่ยมันใจเฮี้ยงกว่าน้ำหนักคนอื่นควรเขาในจังหวะมันเท่าง่ายมันมันใจเอ็นเนอร์จีมันนะใจเฮี้ยงมันนะก็บนนั้นเขาจะเลยให้จังหวะไง internalizing the positiveก็ internalizing the positive อันนี้มันเนี่ยเขาดิเลยใกล้วนสิเลยเฮ็ดให้มันพอจับหรือจับเลือดกว่าพอจับหรือจับเลือดกว่าเพราะเฮ็ดจังนั้นได้เนี่ยอีทั้งว่าเขาวนเขาหันอันนี้มันวนด้วยหนักมีในกอกเนี่ยหนักมีในกอกจ้องห้อยจ้องศาสนาแหลงเขามันมีน้ำหมอกมีน้ำหมอกน้ำไหนมันเป็นลูกดักทีมาเพราะว่ามันอยู่ในอวิสิมาอยู่ที่เบิร์นเซงที่เหนียวหน้าเย็นเขาคำโกคำเขามามันชำรุดเลยมีคนมาขุดอวิสิเขาหลายขุดอวิสิเนี่ยเอนจิเนียร์วันกันคัดสร้างไม้เลยจังเลยทั้งหัวเลยมาอินเดียก็ในคนอันดีเฮ็ดจักมันจักถ่ายได้คุดมันเพราะว่าคนอันดีเฮ็ดหลอดมันคนใดอันดีเฮ็ดจักถ่ายได้เฮ็ดนั่งเซนใส่มาแท้หรือนั่นจะมีคนอันดีเฮ็ดกอกในแท้หลงจักอันนี้นับนานมันอาจเห็นมากเนี่ยหลงจักใช่ไหมพอย่อเนี่ยท่านจะมีตะกาเขาเจออันสิ่งนั้นเขาคอยเฮ็ดการเฮ็ดงานที่เดียวไว้ใช่ไหมมีนี่นั่นเนี่ยใจสิ้นนั่นพอยาวเนี่ยทั้งในสาวผู้ทำถูไรซุ้งน้ำอุ่นมีคนตั้งเนี่ยไอ้ตั้งเนี่ยสั่งเอาพวกเอาไผ่ผ่าตั้งเนี่ยอันเปิ้นเฮ็ดไผ่ผ่าเนี่ยของใจคายังหลายปีสังเกตเลยนะก็เพราะนั่นเนี่ยน้ำอุ่นเนี่ยไงมันมีเอ็นแห้งคนมีเมตตาคนเป็นปากเป็นเฮงปากเป็นเฮงก็นั้นในพวกนั้นจะเขาในมีเมตตาในเขากินน้ำอันไหนอึกหนึ่งเว้ยเขาเลยครับเมตตาคนนั้น you never feel alone นั่นจะเขาในเขาว่าเขามีคนอื่นเขาบอกทางไหนน้ำอันไหนมันอยู่ที่คนหลายปากหลายส่งมาจะไงมาขอเดียวเหมือนคนเปลี่ยนปากเปลี่ยนเหงนะพวกมือแล้วจะคู่ต้องไม่นับจะคู่ต้องไม่นับเนี่ยเหมือนเขาก้นเปลี่ยนปากเป็นเฮงเนี่ยเอาน้ำมาปะเนี่ย
ในใจเป็นยังไงไรฮัตเมตตาเป็นยังไงคนอันไรฮัตเมตตาเป็นยังไงมันจะไงมีแห่งใจพอเป็นนะเขาเดี๋ยวเลยเฮ็ดถึงเดี๋ยวเลยพึ่งวดนะเปิดพึ่งวดอันดีไหมพอพึ่งวดอันดีมันจะไงเนี่ยอยู่ดีแล้วก็ดีเขาหันถึงว่าคนนี้เป็นคนดีทำไมใจได้ใจอยู่นะเวียงมันจะเล่นมีคนรักฮะมันคงมีคนรักเมืองอังกฤษเมืองอิงแลนด์มีคนรักมีคนรักค่อยโกดอันที่เมืองอิงแลนด์เนี่ยนะที่ในได้ห้องหุ่นที่เมืองอิงแลนด์เนี่ยเพราะว่าเฮิร์นโกนสองหมื่นเฮิร์นไหนเนี่ยมีซิวเฮิร์นเคยว่าอันใดขำนั่งเป็นรักมีซิวเฮิร์นค่อยกับโกนสองหมื่นเฮิร์นเนี่ยเฮิร์นสองหมื่นเนี่ยเขาโกว่าเพื่อนเดี๋ยวมารักเฮิร์นเขาบอกว่าก้นเหียงเก่าปากเก่าเหียงไปไปเก่าซิดหน่อยนะเขาว่าห้องกล้วยเนี่ยนะว่าเนี่ยโกห้องกล้วยว่าเนี่ยโกห้องกล้วยเพราะว่าเนี่ยโกห้องกล้วยจะเนี่ยนะโดยคนหิมหอมเฮือนเอาของบอกให้ตั้งใจบอกกูพอเมื่อเองเนี่ยเพราะว่าเฮือนไหนเด็กกว่าฮอลลีเดย์เนี่ยเอาช้อนกับเผาให้เฮือนทั้งไหนมันเลี้ยงบันมาเป็นแมวเขามาด้วยเป็นทั้งนั้นมันเป็นยังไงเพราะทั้งคนกว่าเขาเอาโซ่มาเป็นยังไงกำนันนำเวียงอ่อนในบริเวณกันถึงเห็นยังไงก็ไปโป้เวียงลงมันเส้นหลังแต่ในปุ่นเขาเห็นยังไงก็เบอร์ชาในกว่าทั้งใดก็โลดทิศกาทิศคนน้ำเห็นไงแหละมันมี pressure มีลองกับกินขิงใส่น้ำเห็นแล้วคนนี่แหละวนเนี่ยเอาวนถ้าสุนโตกรรมนั้นวันถ้าสุนโตกรรมในเมืององค์ส่วนนั้นพวกขึ้นกันในรถบัสนะกูนั่งถือว่า good morning คนลงเนี่ยเขาถือว่า thank you หลังจากนี้ผมไหวคนในเมืองหลังจากมันวนด่าตัวกอกนะพวกกัดด้วยเขาหกการเนี่ยคู่คำเดียวนะตัดนาขันหิมทั้งกันเฮ็ดยังไงเมืององค์ส่วนนั้นเฮ็ดยังไงเวียงอ่อนเฮ็ดยังไงคนอันหิมทั้งบนว่าครับในพอหอก้าเนี่ยก็มันจะเราหอจมตามันสิดีกว่าหอเนื้อชายเผือกมันในกลางเนี่ยตั้งชายก็ปีกไว้ตั้งขวาก็ปีกไว้กาตั้งหลังเนี่ยตั้งสองเจ้าหนึ่งสามสิบเจ้าก็เบอร์สังอ่ะคนอันกับหอเนื้อกลางเนี่ยนะใจมันไม่ใจแล้วเนี่ยมันวุ่นเนี่ยคุณเขาวุ่นสุนทรมันเนี่ยเราคนอันไม่ใจแล้วคุณวุ่นสุนทรเขาเนี่ยเป็นอันเดียวกันมาอย่าพอมีตั้งไม่เจอมากนะครับโมวนเสมอยาใส่ตัวเขาเขาเมตตามาวนาตัวเขาโมว่นตัวเขาโมลาตัวเปิดลาตัวเปิดเป็นเฮ็ดด้วยนะอย่างในอันเป็นนางตราเลยใส่นางตราในใส่นางสามสิบมินิทหนึ่งวันสามสิบมินิทนางเราเมตตาคนนางเยาในตัดสิบมินิทในสองก้นเขาลาตัวกันนั่งฝนอันเจ้าของตัวทบเจ้าของเป็นชื่อในลาในดังคุณดังโมลาเนี่ยใช่คนเช่นนั้นเนี่ยโอ้โหเขาเนี่ยนะมันมีเมตตามันนำอ่ะหรือคนอันนั่งร่างกุ้ยเสร็จแล้วมันละตัวเขาเนี่ยก็เมตตามันนั้นผมว่าโก้เนี่ยค่อยโก้เลยจ่าโฮมนี่ขี่โฮมจ่านั่นแหละขี่โฮมจ่าในมือมีลองปัญหาเช่นไหนของมนุษย์โฮมกันขี่มีกรุณาหรอกครับขี่โฮมจ่าจ่าโฮมขี่นั้นผมว่ามีกรุณาหรอกครับดีโฮมจามันบอกมีมุติตาต่อกันเพราะว่ามีครุณามุติตาต่อกันเพราะอะไรสิอยู่ที่ไหนก็เป็นวิหารเป็นจองแล้วอันนั้นเนี่ยเป็น positive thinking ในสมวันซึ่งหือเนี่ยเหมือนเขาวางเมื่อแค่นั้นในปั๊บในห้องว่าโอ้จะสิทธานะสิทธาดัสเปรย์ที่นาฬิกาสิบเก้าเนี่ยนั่นลาไปว่าคนอันโมวุ่นอาเปินเสมีจิตนาเฮ็ดจะมีจิตนาเฮ็ดการคนนั้นเนี่ยเฮ็ดทั้งแรกคนนี้เฮ็ดไหวเวสตาคนนั้นเนี่ยนั้นก็เหมือนเช่นว่ากว่าการมาลัดมาตั้งนาเฮินเปินตัวเฮินเปินอุพักถูเปินไปเกินเปิ้นๆไปพี่ลงได้ในข้างล่างนี่ไปพี่เกินค่าหมอกในก็อันนี้พอเปลี่ยนใจเมตตาทีเดียวอันนี้ก็เป็นใจกู้สูตรทีเดียวคนอันมีใจที่ไหนอันนี้อันเขาหันมานะเต็มเป็นแนวหันมาป
อายุยาวคนเส้นในสมีเจอแข็งหรือเพื่อนในเน็ตพวกญาติได้บุญดันตามเนี่ยมันเห็นได้เคยหัวใจของทุกข์เขาเส้นในซื้อเจอหรือเพื่อนเพราะนั้นคนอันมีลองซื้อเจอหรือเพื่อนและทั้งคนอันโมว่นถากเพื่อนสองคนเป็นคนเหลียวหัวเนี่ยคนอันโมว่นตาตัวเก่าห้องกล้วยและใกล้เจอตัวเนี่ยนั่นเป็นคนเหลียวเป็นคนเหลียวขบวนอันไหนอย่าไปเฮ็ดอย่าไปเฮ็ดเฮิร์นเฮเฮ็ดออนกันเฮ็ดจ้องหันมังมันบอกว่าเฮ็ดจ้องเหมือนเจ้านะบอกว่าอย่าไปอยู่นั่นจะเอิ้นวนฐานตัวเก่าของกล้วยเฮอยู่นั่นจะเฮพึ่งวนถากคนนั้นอย่าไปอยู่นั่นจะโตซะเฮอยู่นั่นจะเม็ดเพราะว่าจมในขออย่าพิจมถัดตัวเขาไปด้วยเปื่อนอันเปื่อนนุ่งคมมาเลี้ยงมาจมมาดังเพราะว่าจมเนี่ยคนอันมันซื้อจากเปื่อนไขมายุกยองโคมเหมอมันยุกยองอันนั้นเนี่ยมันลำลองใจนั่งเขาทิ้งใจขัดด้วยคนนั้นก็โคมคนนั้นโคมมันก็จมจมเพราะอยู่ที่ไหนในอยู่หรือมันจะเลี้ยงมือถึงไหนคันเนี่ยมันเลยรัดเฮิร์นเหมอนำนั่นนะลายขาผมมีเฮิร์นมาที่ไหนผมมีเฮิร์นมาก้าวเหม่อเขาหันนะเพราะหันก้าวเหม่อเนี่ยคือเขาขัดใจอะไรมีเงินมีทองซื้อมาขัดใจเหตุการณ์ซื้อมาโจมช่อมเขาขัดใจเหตุการณ์เลยนุ่งโค้งเหม่อโจมช่อมเขาเขายังเลยมดเงินเนี่ยเลยโจมช่อมเนี่ยเลยมีทุนเลยหรือเลยมีทุนหรือเลยมีเงินทุนเงินอลังสังสีเลยโจมเนี่ยอันนี้เป็นน้ำตอนมันบุ้มบุ้มเลยนำตอนมาหมดคนคนไหนที่อายุยาวเนี่ยผมจะเชื่อด้วยลูกเขาเช่นนี้ก็ให้แข่งสิกาให้แข่งสิกาเหมาแข่งก็เปี่ยมเล็บหางเขาอันนี้เงินเขาก็มันจะก้าวก็มันจะอยู่ไล่ไล่แล้วกลับเป็นทุกข์ข้าจอมนะหาทุกข้าเสียตัวหาทุกข้าเสียตัวปฏิขึ้นขู่ขึ้นตาเอาคำในปนในซื้อพี่น้องเมืองนายขาขอลีเมืองมันเดลีขอลีเมืองแต่ดังปัดปืนขอลีพี่น้องซื้อคือใดขอลีพี่น้องซื้อคือว่าซื้อคือตาอ่างซื้อคือประโคมซื้อคือขีดซื้อคือมันเจอคือกูเจอคืออเมริกันอังกฤษเขตอินเดียเป็นคนอันมันใครเท่าคนไรเท่ามันใครเจ็บคนไรเจ็บมันใครตายเนี่ยคนไรตายถึงวันมาเลยตายเป็นคนใช่ไหมหมดลองทุกข์ข้าอันวันเนี่ยมันหมอคือคนมากไงลองเท่าเนี่ยมันหมูจะคือมันหูจักคือมันหูจักคนมาคนมีคนผ่านคนก่อนมันหูจักมันหูจักว่าเผอมี PhD มีเผอเผอมีด็อกเผอเป็นด็อกตามที่มันหูจักนะลองเท่าเนี่ยเท่าหมดอ่ะมันมาหาคนกูก่อลองเจ็บลองทั้งเปลี่ยนมาหากูก่ออันไหนมึงไปถึงนั่นก่อด้วยลูกขันตัวขันกาเนี่ยอันตะกาวเขากินเข้ามาเมื่อกลางวันพอถึงหกคำมาพ่อมีอ่ะพ่อลูกกินแทงกินไว้คำไหนพ่อเราผูกมาพ่อลูกกินแทงด้วยลูกขันธ์ฐานมันย้อนหน่อยนะย้อนหน่อยย้อนหน่อยทีเดียวเป็นขันธ์ฐานมอต้องไหนเป็นขันธ์ฐานพวกกินกว่าเย้าไหนพวกกินผ่องวันน้ำซ้ำเปลี่ยนเป็นก้องเป็นยางแทงเมืองลายขาวไหนนะอันจุ่มกูเสียมาแข่งเขาเปิดมือถ้วยเขียวแบบนี้นะคนเขียวเมียงคนนำหนักเขาเปิดทางไหนมอลุ่มหน้าเขียวพอดีผมถ้วยในข้างในอันเมียงมันเสร็จล้ำกว่าพอดีถ้วยก็บอกว่ากินคืนน้ำกินคือวันนะข้างในเลือดทำสูงหนาวเนี่ยมีตัวโดนทำหนาเลือดสูงน้ำนะไรปัญญาเลือดล่วงอันตาจากในทางถ้วยคนอายุมอก30ปลายก็มีเลือดสูง40ปลายก็มีเลือดสูงเจ้าแนวอันเขาหันเนี่ยน้ำหนักน้ำเลือดทางตี
ขาเบิ่งนั่นแหละอ่อนกันหมอวนถ้าเพิ่นมีเมตตาถ้าเพิ่นนั้นมันสิมาถึงมาที่เฮาพวกเขาใส่ผ่องหวานแน่ไปไปอยู่ที่คนต่างข้อสมันดีหมอวนใส่ไหมผู้เจ้าของข้อที่มันกินผมใส่ที่นั่นก็เอาใส่อันหู้นั่นนะซับคอนเซิร์นมาใส่อันหู้นั่นก็กินที่นั่นเลยกินอีกใส่อันหู้นั่นห้องเอาไว้จ้ะอันกัดจิ้นนั่นห้องมันเป็นแบบไอ้วิสังขณะสองอันเนี่ยอันเป็นอันสร้างขึ้นเพราะว่าลูกอ่อนเขาอันจังหาเกิดขึ้นมาอันจังหาใหญ่มากเส้นในเนี่ยอยากเขาเลยมีปัญหาเส้นในอยากเขามีลองอยู่ลีเส้นในให้เขาเลยอยู่ลีเกินหวานมีเอ็นมีแห้งมีเมตตาเส้นในเสร็จเลยเรียบเห็นตั้งอยู่ตั้งกินลองอยู่ตั้งกินดีดีงามงามคำไหนอ้วนพันธาเพิ่นเสผูกพันธุ์ต้นไม้เห็นจังเลยด้วยสินทำปอกครัววันซุ่มจีเมืองพงเนี่ยผูกไว้ต้นไม้อันเท่ากันนางคมมันอันในวันเกิดจะเนี่ยมันจะผูกให้เมื่ออายุสาวอีสาวสองผมปนมาสามสิบปีไปเมื่อเหลียวเนี่ยเป็นต้นไม้ใหญ่ลงๆอ้วนพันธาเพิ่นเสผูกมากคมนั้นเนี่ยจะครัววันซุ่มกว่าตั้งได้กว่าตั้งแบบพอคนลังจอมพระก็แค่ไว้แค่สักก็ไปทางครัวมันจะหมออ้วนพันธาเพิ่นคนอันโมว่นถ้าดูเก่าแน่แต่ไปมาหาเขาอยู่ไกลๆหันหน้าเงยเพราะใครไปคนว่าสักคนหน้าเนี่ยคนหน้าดูเนี่ยมาคนหน้าดูก็ไปสั่งเขาว่นถ้าดูเก่าเห็นคือหักตะกาเขาเป็นคนโมว่นถ้าเปิ้นเสมีเมตตากรุณามุทิตาอุเบกขาเอาอ่อนเจนัยพอมีเจนัยจึงอยู่ที่ไหลก็เป็นช่องโมโหอยู่ในซุ้มก็เป็นช่องอยู่ในกาก็เป็นช่องอยู่ที่เหตุการณ์ก็เป็นช่องอยู่ในปุฎาออกตะเข้าตั้งก็เป็นช่องกุฏิที่เนี่ยเป็นช่องโมโหความปรารถนาพระมาวิหารเหมือนมึงผีวะน่ะมันทับเปิ้ลถึงศาสนาแล้วตะเข้าเขาพระมาวิหารทั้งเสียงเสียไหนในมีในตู่ในคิงเสียหักผีหิมอำไรคนหิมอำไรสัตว์หิมอำไรหากเป็นคนจากคนแข็งจากในโลกจากในธรรมจากในเมืองผีในเมืองคนอะไรเหตุการณ์ศาสนาในตู่นอกตู่ในเมืองนอกเมืองในเฮือนนอกเฮือนทั้งพระทั้งมันกูก็กูคนสักกังริตา
เอียงครับมาเลยมาเหนือแนมเบียงเลยมาส่วนมาไหนมองเว้นมานั่งคัดเขียนเขาส
ตามเกิดสิบสี่ในในหนุนด้านทางสิงปากสามสิบแสนเต็มๆในที่ค่ะแค่ดอกมหาเบาตุนหลงจบสิกับที่ค่ะตั้งใจจะดีมหาเบาอันเจ้าอารุชินจิตเดชโกไลหูนางเสียงอองมิตาสุชาสนลังกังโกลาจอมมัตเลอารุโรเมจันติงเนียติติดูดาตอนาโกอนุบรณาโกมิโลนะครับดีแฟนปัญชันไปเลยสาธุสาธุสาธุสิบสี่ในอะไรผิดบอกเอาเจ้าตาหนาวแข็งจุดหนึ่งอันเป็นใจบ้านหน่อยแต่นั่งคำเหยียดเขาปกเป็นดุกตั้งพื้นปกใหม่หนึ่งเวียงไรขาดได้ดุดั้งปากแสนเต็มเต็มในแขนดอกยกตัวยกคิงมาขับเอาเพื่อประบบจมสีกันตีเขาการนั้นก็มองพอเขาขาดที่นี้ขับหมายเป็นไปผมจมเจ้าตาหนาวเขาอยู่ที่เขาในคำในใจเขาขาดอะไรเอามังกรสียืนปันเจ้าตาหนาหาสามที่เขามาเนี่ยถ้าจอมยิบเอวันแล้วก็ไว้หน้าของคุณยิบยิบถ้าจอมก็ยิบกันลูกยิบกันสมัยชาติมาที่นี่ธรรมบุษาอาลุงธรรมบุษาอาลุงกูที่ชาวมันกีฬาหนักยังเป็นเวทียังอยู่ท่าบ้านที่เลี้ยงสังฆะเลี้ยงดามยุ่งเหยียดทางการีนี่มันเข้าลุงเซียวหนักแต่เดี๋ยวสิทุ่มยุ่งในบูดเลยกีฬาหนักยังเป็นเว
ြစ်အကုန်လုံးပြန်လှူထားတယ်နောက်ထပ်ဒိတ်20ထပ်ပြီးတော့ဖြည့်စည်းပြီးလှူထမ်းထားမယ်အဲ့ဒီဓမ္မပုဇာတံဘုဒ္ဓနိုင်နေပါစေမန္တကပေါ့တော့ခေါ့ဆရုဏမြတ်တော်ဟန်တင်ကြီးကပန်းတံတကခုလေးကိုထားမှန်းထားစေမန်းဒီတမ်းလိုက်ရဲ့ငင်းကောင်ကံကံစံကံသောခေါလက်ကျဲဆိုင်မှုယူတည်နာနဲ့ငင်းကောင်ကံကိလနာအာလူစီငင်းဓမ္မပုဇာတဲ့ဓမ္မောဟောဒီတန်းဆဲဝဲတန်းဆောင်ဆက်အတော့ကုလေမိတင်နဲ့ကပြောင်းနေနဲ့လက်ခံမှုလေးနဲ့ထားအာဝါကံဟောဒီဝါပန်မန်တမ်းနာအကပ္ပန်ဆောင်အရှင်ဖေယအရှင်ဖေယဒါတပိရောတို့ရာမေတော်မန္တလေးမြို့တာသနာလင်ခံကြောင်သာသနာလင်ခံကြောင်၄ခါကြောင်ဆောင်ကြည့်၄ခါကြောင်ဆောင်ကြည့်၄ဆက်ချ၄ဆက်ချဘုရားမင်္ဂလာ၌ဘုရားမင်္ဂလာ၌ရာတိပြောတို့သည်ရာမေတော်သည်သံတရားဝဆင်းမှသံတရားဝဆင်းမှဆံယောက်ယံမှန်ဆံယောက်ယံမှန်ဉာဏ်နိဗ္ဗာန်ကိုဉာဏ်နိဗ္ဗာန်ကိုဤသံတောင်းတ၍ဤသံတောင်းတ၍လေးထက်ချောင်းဆောင်ကြီးလေးထက်ချောင်းဆောင်ကြီးပုဒ်တိုင်းအစ်စ်ပုဒ်တိုင်းအစ်စ်မုတ်ဘူးအစ်စ်မုတ်ဘူးအစ်စ်အဝိစီတွင်အဝိစီတွင်ဘာဝမိတ္တရက်စစ်မိဘာဝမိတ္တရက်စစ်မိအံထို့အပြင်ထို့အပြင်ချောင်းသုံးပရိဘောကအာလုံးတို့ကိုစေတနာဖြူစင်စွာဖြင့်စေတနာဖြူစင်စွာဖြင့်ဒူတန်းပါ၏ဒူတန်းပါ၏အရှင်ဖေယျာအရှင်ဖေယျာဟောကြားအပ်သောအရှင်ဖေယျာဟောကြားအပ်သောတရားတော်ကိုတရားတော်ကိုအကြောင်းပြု၍အကြောင်းပြု၍နောက်ထပ်တစ်ဖန်နောက်ထပ်တစ်ဖန်ဌာနကုသိုလ်ဌာနကုသိုလ်သီလကုသိုလ်သီလကုသိုလ်ဝေယဝိသကုသိုလ်ဝေယဝိသကုသိုလ်ဘာဝနာကုသိုလ်ဘာဝနာကုသိုလ်ကုသိုလ်ကောင်းမှုဤသို့သောဆူဆူတို့ကိုလည်းလူတန်းကြပါကုန်၏လူတန်းကြပါကုန်၏ဆောက်တည်ကြပါကုန်၏ဆောက်တည်ကြပါကုန်၏ဆောင်ရွက်ကြပါကုန်၏ဆောင်ရွက်ကြပါကုန်၏စီထန်းကြပါကုန်၏စီထန်းကြပါကုန်၏ပြည့်ပြည့်ထမြာပြည့်ပြည့်ထမြာကုသိုလ်ကြောင့်ကုသိုလ်ကြောင့်ဒါတပည့်တော်တို့အားလုံးသည်နေစဉ်နေတိုင်းနေစဉ်နေတိုင်းမေတ္တာတရားမေတ္တာတရားကရုဏာတရားကရုဏာတရားမုဒိတာတရားမုဒိတာတရားဥပေက္ခတရားဥပေက္ခတရားဒီဟုသောဒီဟုသောဓမ္မစုတရားဓမ္မစုတရားဝိပါတို့ဖြင့်ဝိပါတို့ဖြင့်နေတ္တနေတိဆုံး၍တိဆုံး၍မိမိအကျိုးမိမိအကျိုးသူတို့ဘာအကျိုးသူတို့ဘာအကျိုးတို့၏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 တေဘုဆောင်ရနိုင်ကြသောတေဘုဆောင်ရနိုင်ကြသောပါရမီရှင်များပါရမီရှင်များဖြစ်ရပါစေဖေယျာဖြစ်ရပါစေဖေယျာယနေ့ယခုယနေ့ယခုကျူပြူသမျှကျူပြူသမျှကုသလာဤကုသလာဤဘုပါခကိုဘုပါခကိုယခုဘဝယခုဘဝရှင်ရှင်ဘဝရှင်ရှင်ဘဝသောဆက်ချံသောသောဆက်ချံသောအမိယပါအမိယပါဘုကုဘဝဘုကုဘဝဆရာသမားဆရာသမားရှင်မြညာတကာရှင်မြညာတကာသာထာရေ၎င်းသာထာရေ၎င်းမိမိအပေါ်မိမိအပေါ်မေတ္တာရှိသူမေတ္တာရှိသူမရှိသူမရှိသူမြင်အပ်မမြင်အပ်မြင်အပ်မမြင်အပ်ရရမြောစွာရရမြောစွာဝိနည်းတ္တဝါတို့ပါဝိနည်းတ္တဝါတို့ပါအညာယအညာယဒေဝိငါဘာကုန်ဤဒေဝိငါဘာကုန်အညာယယေအညာယယေကိုစိတ်နှဖျားကိုစိတ်နှဖျားချမ်းချမ်းမှမှချမ်းချမ်းမှမှချမ်းချမ်းသာသာချမ်းချမ်းသာရှိကြပါစေတော့ရှိပါစေတော့ကုသိုလ်မိသိတိုင်းမိတော်မိသားမောသာသာသာဖိသံသာမိမာတိုင်းဆိုင်ပံသာသံစေတံရောမိုင်းစေတိစေတံစေသာစေကုန်ဝိရသဘောဝါငရသစ္စဝါအနန္တသစ္စဝါတံစေတံတောဟုံဟုံချုံချုံသာဓုအနုမောရဏဒေဟကုသုအန္တိပိပိကံစေစေသက္ကံဝိတာနောသာဓုသာဓုသာဓုသုမိပြေနိုင်မိယမိသံဘောက္ခသာသကလေသံပါမိမာတိုင်းစံသံသာက
ชาติกิรันตุปัจจกะมวยปริธาเปงโกและชาญญุเนตังคะเนกะอุกระเสรพยาทานสกัตเตปายังชาติครับสาธุ
สาธุสาธุทำไมเอาข้าวอดกันกันต้องลืมเสียวเลยอะไรขอจดปากกระลาปากนะครับนอกสูงเสียรยาจีมีลาสมาธิปัญญาโอ้อายุที่เย็นยังได้ชิบกระโดดชิดชิดทีนี้เรียนตั้งแต่ปีโก้แล้วสูงกระจายสูงโอกาสโอกาสโอกาสดุลพันเจ้าผู้ว่าในกันตระสามเยือนกุลัยเบื้องพิษกว่าพระธรรมสามเยือนเพิ่มในไหนพุทธสังรู้หาสังความหวังคู่ไปภายในคนสังตาวัฒนาความยอมသာပိတိယောဝိဝေသံတုသောကောရောကောဝိနာသတုမဟာဒေဝဝန္တရာယသုခိတိကယုခောဘဝအပိဝဒနာသိသနိသံဝုဒ္ဓပဇာဟိနောသတာရောဓမ္မဝုဒ္ဓံတုအာယဝနောသုခံပလံသာဓုသာဓုသာဓုကံနေဟောခါအန်ကဆုနိုင်မြတ်သာပတ်တန်ပတ်อาจจะผู้หลวงเขาจะเช้าเขาเฮือกันโยคิงปอกมือกว่าให้ลมจันทร์สิกรรมติฆาเมตตาไว้วางกุคุณนางให้ข้างรอทางดีเมตตาไว้วางกุคุณนางให้ข้างรอทางดีชอบเอวิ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